భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 15వ రోజు 15వ అధ్యాయం పురుషోత్తమ యోగము అని అధ్యాయానికి పేరు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ ధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. సో ఈరోజు పురుషోత్తమ యోగం 15వ అధ్యాయం. పురుషోత్తముడు అంటే భగవంతుడికి ఆ పేరున్నది. ఎందుకు పురుషోత్తముడు అని అంటాము? మరి పురుషుడు అంటే ఆనందించేవాడు అన్నది చూసాము 13th చాప్టర్లో. అంటే ప్రతి పనికి కూడా ఫలితం భగవంతుడికి చెందాలి. అందుకని మనం మన కోసం ఫలితం అని అనుకున్నన్నాళ్ళు కూడా మనకు బంధాలు ఏర్పడతాయి. ఎప్పుడైతే ఫలితం భగవంతుడు దానికి అనే ఉద్దేశంతో మనం పనులు చేయగలుగుతామో మనం ఈ బంధాలను వదిలించుకోగలుగుతాం. బంధాలు వదిలించుకోగలగడం అంటే అర్థం ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. బంధాలు వదిలించుకున్నాము అంటే ఏమిటి దాని అర్థం? సరే, అలా బంధాలు ఈలోపు ఈ శ్లోకం చూద్దాం. బంధాలు వదిలించుకోవడం అన్నా చేయాలి, లేదు అంటే ఆ కర్మ ఫలితాల పట్ల సమత్వాన్నన్నా తెచ్చుకోవాలి. అప్పుడు కూడా బంధాలు ఏర్పడకుండా ఉంటాయి. అంటే ఫలితం ఎలా ఉన్నా, ఎలాంటి ఫలితమైనా మనం సమత్వంతో ఉండగలగాలి, రియాక్ట్ అవ్వకుండా. సో అది సో బంధాలు లేకుండా ఉంటే ఏం జరుగుతుంది, బంధాలు ఏర్పడితే ఏం జరుగుతుంది? ఎవరైనా చెప్పగలిగితే, ఇది ఇక ఇప్పుడు అయిపోవచ్చింది, దీనికి ఆన్సర్ తెలియాలి. చూద్దాం మరి ఎంతవరకు చెప్పగలరు ఈ చిన్న ప్రశ్నకి సమాధానం. ఈలోపు ఈ శ్లోకం చూద్దాం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. ఊర్ధ్వం అంటే పైన, మూలమేమో పైకుందట. మూలం అంటే ఏమిటి? చెట్టు గురించి చెప్తున్నారు. మూలం ఏముంటుంది? చెట్టుకి మూలం ఏది? వ్రేళ్ళు. సో వ్రేళ్ళు పైకి, శాఖలు అంటే కొమ్మలు, అధ అంటే కిందికి అని. సో
వ్రేళ్ళేమో పైకి, కొమ్మలేమో కిందికి. అశ్వత్థం అనబడే, రాహు అనబడే అని చెప్పబడే అవ్యయమైనటువంటి దివ్యమైన ఒక వృక్షం ఉన్నది అంటున్నారు. సో వ్రేళ్ళు పైకి, కొమ్మలు క్రిందికి ఉన్న అశ్వత్థం అనేటటువంటి ఒక దివ్యమైన ఒక వృక్షం ఉన్నది. ఛందాంసి యస్య పర్ణాని, దీని యొక్క పర్ణాలు, ఆకులు, ఛందాంసి వేద మంత్రాలు, యస్తం ఇది తెలిసినవాడు, వేదస వేదవిత్ వేదాలన్నీ కూడా తెలిసినవాడు. ఈ వృక్షాన్ని అర్థం చేసుకున్నవాడు వేదాలన్నిటినీ తెలిసినవాడు. సో మొదటి 2-3 శ్లోకాలు కొంచెం శ్రద్ధగా వినండి. ఇది కొద్దిగా ఇక్కడ ఇది అర్థం చేసుకోవడం కొంచెం కష్టం, తర్వాత నుంచి త్వరగానే అర్థం అవుతుంది. సో వ్రేళ్ళు పైకి, కొమ్మలు క్రిందికి ఉన్న అశ్వత్థ వృక్షం అని ఒకటి ఉన్నది. దివ్యమైనటువంటి నశింపులేని, అవ్యయం అంటే నశింపులేని అశ్వత్థ వృక్షం ఒకటి ఉన్నది. సో తల్ల క్రిందులుగా ఉన్నది. వేళ్ళు పైకి, కొమ్మల కింద కంటే తల్ల క్రిందులని అర్థం అవుతుంది కదా, ఇక్కడ చిత్రంలో కూడా చూపిస్తున్నారు. అశ్వత్థం అంటే రావి చెట్టు. సో ఇలాంటి తల క్రిందులుగా ఉన్న రావి చెట్టు ఒకటి ఉందట. దీని యొక్క ఆకులన్నీ కూడా వేద మంత్రాలు. ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నిటినీ కూడా అర్థం చేసుకున్న వాళ్ళు అని చెప్తున్నారు. సరే, బంధాలు విషయం ప్రశ్న అడిగాను, ఇంతవరకు ఏమి సమాధానం రాలేదు. మళ్ళీ ప్రశ్న చెప్తాను. బంధాలు కలిగితే ఒక పని వల్ల మనకు ఏం జరుగుతుంది? ఒక పని వల్ల ఆ కర్మబంధాలు కలిగించుకోకుండా మనం పని చేయగలిగితే ఏం జరుగుతుంది? కర్మబంధాలు కలిగించుకోకుండా పని ఎలా చేస్తాము? సమత్వంతో అయినా ఉండాలి, ప్రతిఫలం ఎలా ఉన్నా సమత్వంతో ఉండాలి. లేదు అంటే భగవంతుడికి అర్పించి చేస్తున్నాను అని మనస్ఫూర్తిగా, ఇది ఆయనదే, దాని నుంచి ఏదొచ్చినా ప్రసాదమే అనే మనస్తత్వంతో అయినా ఉండాలి. అప్పుడు కర్మబంధాలు ఏర్పడవు. కర్మబంధాలు ఏర్పడకపోతే ఏం జరుగుతుంది? కర్మబంధాలు ఏర్పడితే ఏం జరుగుతుంది? ఇది ప్రశ్న. మీరు భగవద్గీత అయిపోతుంది ఇంకొక 3 రోజుల్లో. ఇది మనం ఆల్రెడీ కర్మయోగంలో, భక్తి యోగంలో ఈ విషయం చూసాం. ఇప్పుడు అడిగిన ప్రశ్నకు ఆన్సర్. కాబట్టి మీరు చెప్పగలిగితే బాగుంటుంది. చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సరే, బ్రేళ్ళు పైకి, కొమ్మల క్రిందికి ఇలా తల క్రిందులుగా ఉన్న రావి చెట్టు ఒకటి ఉంది. దీని యొక్క ఆకులన్నీ వేద మంత్రాలు. ఇది అవ్యయం అయిన వృక్షము. ఈ వృక్షాన్ని అర్థం చేసుకున్నవాడు వేదాలన్నిటినీ అర్థం చేసుకున్నవాడు. దీని వ్రేళ్ళన్నీ కూడా మరి వేద మంత్రాలు అంటున్నారు. ఈ వృక్ష విషయం పూర్తిగా తెలుసుకున్నవాడు వేదాలన్నిటినీ తెలుసుకున్నవాడు. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. హరే కృష్ణ. శ్రీదేవి మాతాజీ, సుచరిత మాతాజీ. హరే కృష్ణ మాతాజీ. అధశ్చోర్ధ్వం అంటే అధ అంటే కిందికి, ఊర్ధ్వం అంటే పైకి. కిందికి పైకి కూడా ప్రసృతాస్తస్య అంటే అభివృద్ధి చెందుతున్నాయి. ప్రసృతాస్తస్య అంటే కిందికి పైకి అలా పెరిగిపోతూ ఉన్నాయట. ఏమిటి? శాఖలు, ఈ కొమ్మలు, ఈ చెట్టు యొక్క కొమ్మలు పైకి క్రిందికి ప్రసృతాస్తస్య అంటే విస్తారంగా విస్తరిస్తున్నాయి. ఈ కొమ్మలన్నీ అన్ని వైపులా, పైకి కిందికి కూడా. గుణ ప్రవృద్ధ, ఎలా విస్తారం అవుతున్నాయి అంటే, ఎలా పెరుగుతున్నాయి ఇంత ఇంత బాగా అంటే గుణాల వల్ల పోషించబడి పెరుగుతున్నాయి
అని చెప్పి చెప్తున్నారు. నార్మల్గా చెట్టు ఎలా పెరుగుతుంది? ఏ చెట్టు అయినా నీరు పోస్తే పెరుగుతుంది. ఈ చెట్టు ఎలా పెరుగుతుంది అంటే ఈ సత్వరజస్తమో గుణాల ద్వారా పెరుగుతుంది. గుణాలంటే ఇక్కడ సత్వరజస్తమో గుణాలు నిన్న చూసాం 14th చాప్టర్లో ఆ గుణాల గురించి వివరంగా. సత్వరజస్తమో గుణాలు. సో ఈ గుణాల వల్ల ఈ చెట్టు, మామూలు చెట్టు నీళ్లు పోస్తే ఎలా అయితే పెరుగుతుందో ఈ చెట్టు ఈ సత్వరజస్తమో గుణాల వల్ల ఇలా అభివృద్ధి చెందుతోంది. అంటే సత్వరజస్తమో గుణాలు ఏమని చెప్పుకున్నాము? అసలు ఆ 3 గుణాలు ఏమిటి? ఎవరైనా మిమ్మల్ని మాయ అంటే ఏమిటి అంటే ఏం సమాధానం చెప్పొచ్చు అని చెప్పుకున్నాము? మాయ, మనం ఇప్పుడు ఇది మీలో ఎవరైనా వినే ఉంటారు ఈ ఎక్స్ప్రెషన్, జగమే మాయ అనే మాట వింటూ ఉంటాము. జగమే మాయ అంటారు ఏమిటి? ఎదురుగుండా అన్ని కనపడుతుంటే మాయని అని మనకు ఒక సందేహం రావచ్చు. మాయ అంటే యూజువల్గా ఈ సత్వరజస్తమో గుణాలని మాయ అంటాము. ఎందుకంటే ఇవి మనల్ని ఈ రకంగా కోరికల్ని పెంచి మాయలో పెట్టి మనల్ని పనులన్నిటినీ కూడా కర్మబంధాలు ఆశించేటట్లుగా చేస్తాయి. కాబట్టే అది వాటిని మాయ అంటాం. కాబట్టి ఆ కర్మబంధాలు ఆశించకుండా మనం ఉండటానికి ప్రయత్నించాలి. కాబట్టి ఆ మాయను త్రెంచుకోవటానికి ప్రయత్నించాలి. అందుకే గుణాలకు అతీతంగా వెళ్ళాలి అన్నదే నిన్నటి పాఠంలో మనం చూసిన విషయం. ఓకే, ఆ మాయను తెంచుకోవడానికి ఆ సంఖ్యలు ప్రయత్నించాలి అన్నది లాస్ట్లో నిన్న మనం ప్రతి చాప్టర్లో చివరిలో ఈ అధ్యాయంలో మనం నేర్చుకున్నది ఏమిటి అనేది చూస్తాం. నిన్న మనం చూసింది ఏమిటి? ఈ 14th చాప్టర్లో ఏం నేర్చుకున్నాము అంటే 3 గుణాలకు అతీతంగా శుద్ధ సత్వ గుణంలోకి వెళ్ళడానికి ప్రయత్నించాలి. అంటే అది ఆ శుద్ధ సత్వ గుణం ఈ బంధాలను తెంచి మనకి త్రిగుణాలను బంధాలను తెంచివేయబడతాయి. కాబట్టి మనకి ఆ మాయ నుంచి తప్పించుకోవడానికి మార్గం. సుగంధలత మాతాజీ త్రిగుణాలను మాయ అంటారు. వెరీ గుడ్, కరెక్ట్. సుమన్ ప్రభుజీ కూడా 3 గుణాలు మాయ. వెరీ గుడ్. ఓకే, సో ఇకపోతే బంధాలు, కర్మబంధాలు ఏర్పరచుకుంటే ఏమవుతుంది, కర్మబంధాలు ఏర్పరచుకోకుండా మనం తెంచుకోగలిగితే ఏమవుతుంది అనేది ఫస్ట్ వేసిన ప్రశ్న. దానికి భీమేశ్వరరావు ప్రభుజీ కూడా త్రిగుణాలు అంటే మాయ అన్నది చెప్పారు. ఓకే, లక్ష్మీదేవి మాతాజీ దుఃఖం అన్నారు. వేద మాతాజీ ఇహలోక బంధాలకు దూరంగా. ఓకే, ఫలితం సుగంధాలత మాతాజీ ఫలితం ఆశించకుండా కర్మ చేయడం వలన మనశ్శాంతి లభిస్తుంది. ఓకే, మనశ్శాంతి లభిస్తుంది, కరెక్టే. అసలు ఇంకా పెద్ద దానిని మించినటువంటి మనశ్శాంతి లభించి మనసంతా శుద్ధ సత్వంలోకి వెళ్ళగలుగుతాం. అప్పుడు ఏం జరుగుతుంది? ఇది బేసిక్ ప్రశ్న. మరి ఎవరు ఆన్సర్ చెప్పలేరా? ఇంకా కొంచెం టైం ఇస్తా. మనకి ఎందుకు ఇన్నిసార్లు కర్మబంధాలు ఏర్పడకుండా పనిచేయాలి అని చెప్పుకుంటున్నాం. మరి కర్మయోగంలో ఫైనల్గా అదే చెప్పారు, మీరు కర్మ ఫలితాలను ఆశించకుండా పని చేయండి అంటున్నారు. దేనికి? అలా పని చేయగలిగితే ఏం జరుగుతుంది? అలాగే మరి భక్తి యోగంలో అన్ని భగవంతుడికి సమర్పించి మీరు చెయ్యండి. ఏదొచ్చినా ఆ ఫలితం మన కోసం కాదు, భగవంతుడికి పని అని ఆయనకు అర్పించి చెయ్యండి. ఆ తర్వాత ఏదొచ్చినా ఆయన ప్రసాదంగా స్వీకరించండి. అది సుఖమైన దుఃఖమైనా సరే, కష్టమైన నష్టమైనా సరే, లాభమైనా సరే, నష్టమైన లాభమైన, సుఖమైన దుఃఖమైన భగవత్ ప్రసాదంగా స్వీకరించండి అన్నారు భక్తి యోగంలో. కర్మయోగంలో ఏ పనైనా ఫలాసక్తి లేకుండా చెయ్యండి. ఏదొచ్చినా అలాగే అక్కడ కూడా సుఖం వచ్చినా దుఃఖం వచ్చినా కష్టం వచ్చినా లాభం వచ్చినా ఏదొచ్చినా సరే, లాభ నష్టాలైనా సమత్వంతో ఉండండి. రియాక్ట్ అవ్వకుండా ఏదైనా సమానమే అనే ఉద్దేశంతో ఉండండి అని కర్మయోగంలో చెప్పారు. భక్తి యోగంలో ఏదైనా సమత్వంతో ఎందుకుంటున్నాం? భగవత్ ప్రసాదం అనుకుని ఏదైనా మనం రియాక్ట్ అవ్వకుండా తీసుకుంటున్నాం ప్రసాదం. అలా ఉండగలిగినప్పుడు ఏమవుతుంది?
అలా ఉండకుండా కర్మ ఫలితాలు మనమే అనుకుని మనం రియాక్ట్ అయిపోయి సుఖం వస్తే మరి విపరీతంగా సంతోషించి గర్వపడిపోయి అలాగే దుఃఖం వస్తే విపరీతంగా కృంగిపోయి ఇలా జరిగితే ఏమవుతుంది? ఇది వెరీ బేసిక్ పాయింట్. సుచి మాతాజీ గుడ్. ఇప్పుడు కొన్ని ఆన్సర్స్ వచ్చాయి. సుగంధ మాతాజీ మోక్షం లభిస్తుంది. వెరీ గుడ్. అది కర్మబంధాలు ఎప్పుడైతే ఏర్పడవో మన యొక్క ఆ పలక క్లీన్ గా ఉంటుంది. అంటే అటు పుణ్యము ఇటు పాపము ఏది ఉండదు. అయ్యో పుణ్యం లేకపోతే ఎలా అనుకుంటాం? పుణ్యమైనా సరే వెళ్తాం స్వర్గానికి, కానీ పుణ్యం కరిగిపోయినాక మళ్ళీ భూలోకంలోకి తిరిగి వస్తాం. అదే మరి మోక్షం వస్తే అటు పుణ్యం లేదు పాపం లేదు, పలక క్లీన్ గా ఉన్నప్పుడు అది మోక్షానికి అర్హత. కాబట్టి ఎప్పుడైతే కర్మబంధాలు ఏర్పడవో మనకి అది మోక్షము. మోక్షం అంటే భగవత్ ప్రాప్తి. సో అది కర్మబంధాలు ఏర్పడితే ఏమవుతుంది? ఇప్పుడు కర్మబంధాలు ఏర్పడకపోతే మోక్షం వస్తుంది అనేది సుగంధ మాతాజీ, సుమన్ మాతాజీ, సుచి మాతాజీ, సుగంధ మాతాజీ బంధాల నుంచి విముక్తి పొందొచ్చు. అందరూ ఈ విషయం చెప్పారు. వెరీ గుడ్, వెరీ గుడ్. సో కర్మబంధాలు ఏర్పడకపోతే మోక్షము, ఏర్పడితే కర్మబంధాలు అదే మనం సమత్వంతో లేకుండా సుఖానికి దుఃఖానికి రియాక్ట్ అయిపోయాం అనుకోండి, అప్పుడేం జరుగుతుంది? లేదంటే భగవత్ ప్రసాదం అనుకోకుండా రియాక్ట్ అయిపోయాం అనుకోండి, ఏది వచ్చినా ఈ ఫలితం మనదేననుకో, అప్పుడేం జరుగుతుంది? చెప్పండి, ఆలోచించి. సింపుల్, ఇప్పుడు చెప్పారు ఆన్సర్. మాతాజీ సన్యాసి లేక యోగి, అది అంటే అలా ఉండే వాళ్ళని సరే సన్యాసి యోగి అంటాము అనొచ్చు. నిజమైన సన్యాసి ఎవరు అంటే కర్మ ఫలాల మీద ఆసక్తి లేని వాళ్ళే అని చెప్పి అది అది ఓకే, కరెక్టే. అయితే మన ప్రశ్న ఏమిటి అంటే కర్మబంధాలు ఏర్పడకపోతే ఏం జరుగుతుంది అన్నాను. దానికి ఆన్సర్ వచ్చింది. కర్మబంధాలు లేని వాళ్ళు పలక శుభ్రంగా ఉన్నప్పుడు, పాపం పుణ్యం ఏదీ లేనప్పుడు మోక్షం వస్తుంది, భగవత్ ప్రాప్తి. అది ఆన్సర్ చెప్పారు. అదే కర్మబంధాలు ఏర్పరచుకునే విధంగా మనం పనులు మరి సాధారణంగా ఫలితం కోసమేగా పనిచేసేది అనే యాటిట్యూడ్తో ఉంటాం మనం. ఇదేమిటి ఫలితం లేకుండా ఫలితం ఆశించకుండా పని చేయమంటారు, అసలు ఏ పని చేసినా మనం ఫలితం కోసమేగా చేస్తాం అంటే అంతగా మనం మాయలో ఇరుక్కుపోయి ఉన్నాం అనమాట. మాయ మనలో అంతగా జీర్ణించుకుపోయి ఉంది. అన్నీ మన కోరికలు తీర్చుకోవడానికే, అన్ని ఫలితాల కోసమే అనుకుంటున్నాం. కానీ ఇది ఏదో మన బాధ్యతగా, మనకి భగవంతుడు ఇచ్చిన బాధ్యతల్ని నిర్వర్తించుకోవడానికి పనులు చేయాలి. తర్వాత ఏదొచ్చినా సరే సమత్వంతో ఉందాం. అలా అని సమత్వంతో ఉందాం ఏదొచ్చినా ఒకటే పని సరిగ్గా చేయకుండా కూర్చోవడం కాదు. పనిని శ్రద్ధగానే మనం చెయ్యాలి. మన సాయశక్తుల ఆ పని సక్సెస్ఫుల్ అవడానికే ప్రయత్నిస్తూ పని చేయాలి. కానీ తీరా పని చేసి ఆ తర్వాత ఆ పని నుంచి ఏదొచ్చినా సరే ఇక రిజల్ట్ మన చేతుల్లో లేదు. అది ఏదైనా సరే మన చేతుల్లో ఉన్నదల్లా పని సవ్యంగా చేయటం వరకు. ఆ తర్వాత ఏదొచ్చినా సరే సమత్వంతో ఉండాలి. అది కర్మయోగం. అలా సమత్వంతో భక్తి యోగంలో భగవంతుడికి అర్పించి చేశాము, దాని నుంచి ఏదొచ్చినా అది భగవత్ ప్రసాదం అనుకుంటాం. అది సో అలా అనుకోగలిగినప్పుడు బంధాలు ఏర్పడవు అన్నాం. బంధాలు ఏర్పడవు అంటే ఏంటి అర్థం? అసలు ముందు దానికి కూడా మనకి మీనింగ్ తెలియాలి. సరే, ఇక్కడ ఆన్సర్స్ కొన్ని వచ్చాయి. కర్మబంధాలు ఏర్పడవు. అదే కర్మబంధాలు ఏర్పడితే ఏం జరుగుతాయి అంటే దుఃఖము అశాంతి వస్తుంది అని సుమన్
మాతాజీ, గోపాలరావు ప్రభుజీ నరకానికి వెళ్తారు. ఐ థింక్ నరకానికి ఎప్పుడు వెళ్తారు? పాపం వస్తే వెళ్తారు. కొన్ని పనుల వల్ల పుణ్యం వస్తుంది, అప్పుడు నరకానికి వెళ్ళరు, స్వర్గానికి వెళ్తారు. కానీ తేడా ఏమిటి? ఎక్కడికి వెళ్ళినా, స్వర్గానికి వెళ్ళినా మీకు పుణ్యం ఉన్నన్నాళ్ళు స్వర్గంలో ఉంటాం. అది బ్యాంక్ బ్యాలెన్స్ లాంటివి ఇవన్నీ అని చెప్పుకున్నాం. మన పలకంటే అక్కడ మన బ్యాలెన్స్, బ్యాంక్ బ్యాలెన్స్. బ్యాంక్ బ్యాలెన్స్ ఎప్పుడైతే ఏది లేకుండా నిల్లుగా ఉంటుందో మోక్షానికి అర్హత. సో కర్మబంధాలు ఏర్పరచుకోకుండా మనం ఉంచుకోగలిగితే జీరో బ్యాలెన్స్. అంటే జీరో బ్యాలెన్స్ అంటే అక్కడ బ్యాలెన్స్ అనేది లేకుండా, బ్యాంక్ అకౌంటే లేకుండా చేసుకోవాలి. అప్పుడు మనకి మోక్షానికి అర్హత వస్తుంది, భగవత్ ప్రాప్తి. అలా కాకుండా కర్మబంధాలు ఏర్పడ్డాయి అంటే ఆ కర్మబంధాల్లో పాజిటివ్ బ్యాలెన్స్ ఉంటే పుణ్యం ఉంటే స్వర్గానికి వెళ్తాం, నెగిటివ్ ఉంటే నరకానికి వెళ్తాం. మళ్ళీ అవన్నీ స్వర్గంలో కూడా ఎక్కువ అక్కడ పర్మనెంట్గా ఉండము. మన పుణ్యం అంతా కరిగిపోయిన తర్వాత అక్కడ సుఖాలు అనుభవించడానికి మన బ్యాంక్ బ్యాలెన్స్ వాడుకుంటాం. అదంతా కరిగిపోయిన తర్వాత తిరిగి మళ్ళీ భూమి మీదకి వస్తాం. కాబట్టి అది అందుకని స్వర్గ నరకాల క్వశ్చన్ కూడా కాదు. స్వర్గము నరకము వెళ్ళి మళ్ళీ ఇక్కడికి వస్తూ ఉంటాము మన యొక్క దీనిని బట్టి. సరే, దుఃఖం వస్తుంది, కర్మబంధాలు ఏర్పడితే అశాంతి దుఃఖం అంటున్నాము. తిరిగి మానవ జన్మలోని కర్మబంధాలు పొందడమే వేదమాతాజీ. అది కొంతవరకు కరెక్ట్ ఆన్సర్. పునర్జన్మ వస్తుందా గోపాలరావు ప్రభుజీ? అది దట్ ఈస్ ద పాయింట్. బంధాలు ఏర్పడ్డాయి అంటే మళ్ళీ జన్మ ప్రాప్తిస్తుంది, మళ్ళీ జనన మరణ చక్రంలోనే ఉంటాము. విముక్తి వస్తుంది అంటున్నాం, మోక్షం వస్తుంది అంటున్నాం. కర్మబంధాలు లేకపోతే దేని నుండి మోక్షం వస్తుంది? ఆ పాయింట్ గుర్తుంచుకోవాలి. ఎక్కడి నుంచి మోక్షం? మోక్షం అంటే అదొక పదం, భగవంతుడి దగ్గరికి వెళ్ళడం, అంతవరకు తెలుసుకున్నాం, బాగానే ఉంది. అసలు దేని నుంచి మోక్షం వస్తుంది? జనన మరణ చక్రం నుంచి మోక్షం వస్తుంది. జనన మరణ చక్రం ఏమిటి? పుట్టడం పోవడం, పుట్టడం పోవడం, పుట్టడం పోవడం, పుట్టడం పోవడం. ఇది ఎన్నాళ్ళు జరుగుతుంది? కర్మబంధాలను లేకుండా చేసుకునేంత వరకు ఇది తప్పదు. ఎప్పుడైతే ఏ జన్మలో అయితే మనం కర్మబంధాలు లేకుండా చేసుకోగలుగుతామో అప్పుడు ఈ జనన మరణ చక్రం నుంచి బయటపడి మనం భగవంతుడి యొక్క ప్రపంచంలోకి వెళ్ళగలుగుతాము. అది అక్కడికి వెళ్ళిన తర్వాత ఇక మళ్ళీ ఈ జనన మరణ చక్రంలోకి రావాల్సిన అవసరం ఉండదు అనేది మనం ముఖ్యంగా తెలుసుకోవాల్సిన పాయింట్. గీతలో మోక్షం అంటే ఏమిటి అంటే ఈ జనన మరణ చక్రం నుంచి తప్పించుకుని మళ్ళీ ఈ జన్మ లేకుండా చేసుకోగలగటము. సరే, జన్మ లేకుండా చేసుకుని ఏమవుతాము అంటే భగవంతుడి దగ్గర ఉండగలుగుతాం, భగవత్ ప్రాప్తి లభిస్తుంది. కాబట్టి అందుకనే దానిని మోక్షము అన్నారు. దేని నుంచి మోక్షము? మోక్షం అంటే విడుదల అవటం అని. దేని నుంచి విడుదలవుతున్నాం? జనన మరణ చక్రం నుంచి విడుదలవుతున్నాము, భగవంతుడి దగ్గరికి భగవంతుడిని పొందగలుగుతున్నాం కాబట్టి. అది అందుకని సుఖము ఇవన్నీ మనం అంటున్నాము అంటే ఈ జనన మరణ చక్రం అనేది ఏమిటి అంటే మరి ఇదంతా కూడా కష్టాలతో కూడుకున్న ప్రదేశం అని చూసాం కదా, భవసాగరం అని చూసాం కదా. అందుకని సో అది ఓకే, ఈ విషయం వెరీ ఇంపార్టెంట్ పాయింట్. మరి అందుకని మీ అందరికి ఇప్పటికైనా అర్థమైందని అనుకుంటున్నాను. ఓకే, సో ఇంతకి ఇక్కడ శ్లోకం పైకి కిందకి విస్తారంగా ఈ 3 గుణాలు పెంచుకుంటూ వెళ్తున్నాయి ఈ కొమ్మల్ని. మరి కొమ్మలు దేని వల్ల పెరుగుతున్నాయి అంటున్నారు? ఇంద్రియ 3 గుణాలు, సత్వరజస్తమో గుణాలు. ఈ మాయ వల్ల ఇలా పెరిగిపోతుంది ఈ చెట్టు. సత్వరజస్తమో గుణాలని మాయ అంటారని చెప్పుకున్నాం. కాబట్టి ఈ మాయ ఈ చెట్టు కొమ్మల్ని ఈ విధంగా పెంచుకుంటూ వెళ్ళిపోతుంది. ఈ కొమ్మలు ఏమిటి పెరిగే? ఈ కొమ్మలు ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలు ఏమిటి? ఇంద్రియాలంటే కళ్ళు, ముక్కు, చెవి, నోరు చూసాం. ఇంద్రియ విషయాలంటే ఇంద్రియ గ్రాహ్య విషయాలని చూసాం కదా. ఇంద్రియాలు గ్రహించే విషయాలు, స్వీకరించే విషయాలు ఏమిటవి?
మొన్న 13th చాప్టర్లో చూసాం. దానికి ఒక మాట కూడా చెప్పాను గుర్తుంచుకోవడానికి 5. ఈ పదం గుర్తుంచుకోండి, మీకు ఇంద్రియ గ్రాహ్య విషయాలు 5 గుర్తుంటాయి అని. ఇంద్రియ గ్రాహ్యాలు అంటే ఇంద్రియాలు స్వీకరించే గ్రహించే విషయాలు. ఏం గ్రహిస్తాయి, ఏం స్వీకరిస్తాయి? కళ్ళు ఏం స్వీకరిస్తాయి? ముక్కు ఏం స్వీకరిస్తుంది? చెవి ఏం స్వీకరిస్తుంది? చర్మం దేనిని స్వీకరిస్తుంది? నాలుక దేనిని స్వీకరిస్తుంది? ఏమిటి ఇంద్రియ గ్రాహ్య విషయాలు 5? ఎందుకు అడుగుతున్నాం అంటే కొమ్మలు ఇంద్రియ గ్రాహ్య విషయాలు అంటున్నారు. అంటే ఇంద్రియాలు మనకి ప్రపంచంలో విషయాలన్నీ కనిపిస్తూ ఉంటాయి, ఎన్నో వస్తువులు ఇవి అవి. ఆ వస్తువులన్నీ కూడా రకరకాలుగా మనకి వ్యామోహాల్ని కోరికల్ని కలిగిస్తాయి కదా. సో ఆ వస్తువుల వల్ల మనకి ఎందుకు కోరిక కలుగుతోంది అంటే చూస్తున్నాం కాబట్టి అందంగా ఉంటే కావాలనిపిస్తుంది. శబ్దం ఏదైనా పాటలు లాంటిది ఉంటే వింటాం కాబట్టి అది చెవికి సోకి శబ్దం ఇదేదో బాగుంది వినాలి అనిపిస్తుంది. నోటికి రుచి తింటుంటే బాగుంది అనిపించి ఇంకొకటి తినాలనిపిస్తుంది. సో శబ్ద రూప స్పర్శ రస గంధాలు అన్న మాట చెప్పుకున్నాం. వెరీ గుడ్. సుమన్ మాతాజీ చెప్పారు, వాణిశ్రీ మాతాజీ చెప్పారు. శబ్ద రూప స్పర్శ రసగంధాలు ఇవి ఇంద్రియ గ్రాహ్య విషయాలు. వెరీ గుడ్, ఎక్సలెంట్. సో ఈ ఇంద్రియ గ్రాహ్య విషయాలు ఈ కొమ్మలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. ఈ ఈ వృక్షం వ్రేళ్ళు ఏమిటి అంటే ఆ వేళ్ళన్నీ కూడా కింది వైపుకి ఆ వేళ్ళు వెళ్తూ ముడులు పడిపోయి ఉంటాయి కదా యూజువల్గా ఈ రావి చెట్టు వేళ్ళు. ఆ ముడులు దేనిని సూచిస్తున్నాయి అంటే మన కర్మ బంధాలను సూచిస్తున్నాయి. మనం పనులు చేస్తూ ప్రతిఫలం ఆశిస్తూ ఉంటాం. సాధారణంగా ప్రతిఫలాసక్తి వదులుకునే వరకు ఈ కర్మ బంధాలు ఇలా మనల్ని బంధాలు ఏర్పరచుకుంటూ ఉన్నాం కాబట్టి ఆ కర్మ బంధాలను సూచిస్తున్నాయి అంటున్నారు. కాబట్టి ఈ వృక్షం 3 గుణాలతో పోషించబడి ఇలా పెరిగిపోయి దీని కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు అంటే కోరికలు కలిగేటట్టు చేస్తున్నాయి. ఈ కోరికల వల్ల ఇలా వ్రేళ్ళు కర్మబంధాలు కలిగి మన కర్మబంధాలు కలుగుతున్నాయి కాబట్టి ఈ వ్రేళ్ళు ఈ ముడులు పడిపోయిన వ్రేళ్ళన్నీ కూడా మన కర్మబంధాలను సూచిస్తున్నాయి. సో దీనిని బట్టి మనకి ఇప్పుడు ఏమర్థం అవుతుంది? ఇక్కడ చెట్టు ఉంది. ఇది ఎలాంటి చెట్టు అంటే తల్లక్రిందులుగా ఉన్న చెట్టు. చెట్టు ఎప్పుడు తల్లక్రిందులుగా ఉంటుంది? ఎక్కడైనా మామూలుగా మనకి తల్లక్రిందులుగా ఉన్న చెట్టు ఎక్కడ కనిపించదు. ఎక్కడ కనిపిస్తుంది? ఏదైనా నది ఒడ్డుకో చెరువు ఒడ్డుకో వెళ్ళామనుకోండి, అక్కడ ఒక చెట్టు ఉంది, నీళ్ళల్లో తల్లక్రిందులుగా నీడ కనిపిస్తుంది కదా, చెట్టు యొక్క నీడ. సో ఈ చెట్టు తల్లక్రిందులుగా ఉంది అంటే ఇది ఎక్కడో ప్రతిబింబిస్తోంది. దేంట్లో ప్రతిబింబించింది ఇలా తలక్రిందులవుతోంది? మామూలు చెట్టు ఏమో నీళ్ళల్లో ప్రతిబింబించి తలక్రిందులవుతుంది. ఈ చెట్టు ఏ నీటిలో ప్రతిబింబించి ఇలా తలక్రిందులవుతోంది అంటే కోరిక అనే నీటిలో ప్రతిబింబించబట్టి తిన్నగా ఉన్న వృక్షం ఇలా తలక్రిందులైంది. ఆ తిన్నగా ఉన్న వృక్షం ఏమిటి? అసలైన చెట్టు ఆధ్యాత్మిక వృక్షం, ఆధ్యాత్మిక ప్రపంచం అంటే భగవత్ ప్రపంచం, భగవంతుడుండే ధామం. పరంధామానికి ఎప్పుడైతే ఈ కోరిక అనే నీటిలో ప్రతిబింబిస్తే ఈ భౌతిక ప్రపంచం అయినది. సో ఆధ్యాత్మిక ప్రపంచానికి కరెక్ట్ ఆపోజిట్ భౌతిక ప్రపంచం అని ఇక్కడ మనకి అర్థం. అదనమాట. తల్లక్రిందులుగా ఉన్న చెట్టు ఏమిటి అంటే భౌతిక ప్రపంచం. ఏమిటా భౌతిక ప్రపంచం? గోలోక చార్ట్లో చూసాం కదా, 14 లోకాలు ఉన్నటువంటి భౌతిక ప్రపంచము. అందుకే ఇక్కడ పైన బ్రహ్మలోకం చూపిస్తున్నారు. మరి గోలోక చార్ట్లో భౌతిక ప్రపంచంలో అన్నిటికంటే పైన బ్రహ్మలోకం ఉంది అని చూసాం. తర్వాత ఇంకా ఈ పై లోకాలన్నీ ఉన్నాయి. ఏమిటి? మహర్లోకము, ప్రజాపతులు ఉండే లోకాలు, జనలోకము, స్వర్గలోకము. అందుకే ఇక్కడ
స్వర్గలోకంలో ఇంద్రుడిని చూస్తున్నాం ఐరావతం మీద. దేవతలు ఉండే దేవలోకాలు, స్వర్గలోకాలు ఇవన్నీ పైన ఉంటాయని గోలోక చాట్లో చూసాం. మధ్యలో భూలోకం ఉంటుంది అన్నారు కదా, అందుకని మధ్యలో ఇక్కడ మనుషుల్ని చూస్తున్నాం. మంచి పనులు చేసే వాళ్ళని చూస్తున్నాం, మరి చెడు పనులు చేసే కొంతమంది చెడు పనులు చేసే వాళ్ళని చూస్తున్నాం. ఇలా రకరకాల మనుష్యులు భూలోకం చూస్తున్నాం. మధ్యలో కింది లోకాలు అతల విత్తల సుత్తలు తలాతల అన్నది జంతు రాజ్యంతో పోలుస్తారు. సో అందుకని కింద జంతు రాజ్యాలు అన్నది చూపిస్తున్నారు. సో దీనిని బట్టి మనకి ఇది భౌతిక, ఈ తలక్రిందులుగా ఉన్న చెట్టు ఇది ఏదో కాదు, ఇది భౌతిక ప్రపంచానికి ప్రతిరూపం అన్నది ఇప్పుడు మనం అర్థం చేసుకోవాలన్నమాట. అయితే తలక్రిందులుగా ఈ భౌతిక ప్రపంచం ఉంది అంటే దేనికి తలక్రిందులుగా ఉంది అంటే ఆధ్యాత్మిక ప్రపంచానికి ఆపోజిట్ గా ఉంది. తలక్రిందులు అంటే ఆపోజిటే కదా. మరి మామూలుగా ఉన్న చెట్టు తలక్రిందులుగా కనపడుతోంది నీళ్ళల్లో అంటే అదేం తలక్రిందులుగా ఉంది ఆపోజిట్ గా అంటాం, అంటే దానికి విరుద్ధంగా ఉంది ఆపోజిట్ గా. సో ఈ భౌతిక ప్రపంచం దేనికి విరుద్ధంగా ఆపోజిట్ గా ఉంది అంటే ఆధ్యాత్మిక ప్రపంచానికి విరుద్ధంగా ఆపోజిట్ గా ఉంది. ఎందుకు? ఆధ్యాత్మిక ప్రపంచం నిష్కల్మషమైనది, ఏ ఏ బాధ లేని ప్రశాంత తత్వంతో కంప్లీట్ ప్యూరిటీతో ఉన్న ప్రదేశం. ఈ భౌతిక ప్రపంచం ఎలాంటిది అంటే పూర్తి కల్మషంతో, కోరికలతో, మరి అన్ని అరిషడ్ వర్గాలతో కూడుకుని ఉన్న ప్రదేశము. కాబట్టి ఈ తలక్రిందులుగా ఉన్న ఈ ప్రపంచం నుంచి జనన మరణ చక్రం ఉన్నది. అదే ఆధ్యాత్మిక ప్రపంచంలో నిత్యమైనది, శాశ్వతమైనది, సత్యమైనది, వీటన్నిటికీ అతీతం. ఈ భౌతిక ప్రపంచంలో ఈవెన్ బ్రహ్మలోకం నుంచి ప్రతి ఒక్కరికి కూడా జనన మరణ పునరావృతం ఉన్నది అని చూసాం. బ్రహ్మదేవుడికి కూడా ఆయుష్ ఉన్నదని చూసాం. సో అందుకని ఈ భౌతిక ప్రపంచం ఆధ్యాత్మిక ప్రపంచానికి ఆపోజిట్. అయితే ఎందుకు ఆపోజిట్ అయింది? దేనిలోనో ఇది ప్రతిబింబించబట్టి ఇలా తలక్రిందులైపోయింది. ఆ శుద్ధతత్వమైన ఆధ్యాత్మిక ప్రపంచం ఎందుకు ఇలా అయిపోయింది? భౌతిక ప్రపంచం కోరిక అనే నీటిలో ప్రతిబింబించబట్టి. సో ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని అవలక్షణాలు అంటే అన్ని బ్యాడ్ క్వాలిటీస్ కూడా ఎందుకు కారణం, మూలం ఏమిటి అంటే కోరిక, కామము. ఆ కోరిక వల్లే కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు అని ఈ ఆరింటిని కూడా అంటాం. కాబట్టి అరిషడ్ వర్గాలు అంటారు వీటిని. వీటన్నిటికీ మూల కారణం ఏమిటి అంటే కామం, కోరిక. కోరిక వల్లే క్రోధం, క్రోధం వల్లే కోపం, కోపం అసూయ, ఇవన్నీ కూడా మద, మోహ, మాత్సర్యం అన్నీ వచ్చేది కూడా కోరిక వల్లే. కాబట్టి ఈ కోరికని నీటిలో ప్రతిబింబించి అంతటి పవిత్రమైనటువంటి ఆధ్యాత్మిక వృక్షానికి ఆపోజిట్ గా ఉన్నది ఈ ఈ చెట్టు, ఈ భౌతిక ప్రపంచం అని చెప్తున్నారు. సో అది ఈ భౌతిక ప్రపంచపు లక్షణం ఏమిటంటే ఈ కోరిక, ఈ మాయ. మాయతో పెరిగిపోతున్న ఈ చెట్లు యొక్క కొమ్మలు ఏమిటా మాయ? భౌతిక ప్రపంచంలో పెంచేది, ఈ భౌతిక ప్రపంచంలో ఉన్న చెట్టుని ఇలా విస్తారం చేసేది ఏది అంటే సత్వరజస్తమో గుణాలు. ఈ కోరికలో మునిగిపోయి సత్వరజస్తమో గుణాలతో ఇలా కోరికని ఇంకా పెంచేసుకుని మరి ఈ చెట్టు ఇలా పెరిగిపోయింది. అంటే ఈ భౌతిక ప్రపంచం ఇలా ఉంటుంది కోరిక వల్ల, ఈ మాయ వల్ల. కాబట్టి ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళాలి, బంధాలు ఏర్పరచుకోకుండా ఉండాలి అంటే ఏం చెయ్యాలి? ఈ ఈ కింది చెట్టు నుంచి పై చెట్టులోకి ఎలా వెళ్ళాలి? అసలు చెట్టులోకి. ఈ మాయ, ఇది మాయే కదా, ఇది నిజం కాదు. అది ఇంకొక పాయింట్. జగమే మాయ అంటున్నారు. ఇదేమిటి అన్ని కళ్ళ ముందు కనిపిస్తే మాయ అంటారు అని అనుకుంటున్నాం కదా. మాయ అంటే సత్వరజస్తమో గుణాల వల్ల మనం అసలైనటువంటి ఆధ్యాత్మికతను, ఆత్మ యొక్క తత్వాన్ని తెలుసుకోలేకపోతున్నాము. అది ఇక్కడ మెయిన్ పాయింట్. ఆ ఆత్మతత్వాన్ని, నిజమైన ఆధ్యాత్మికతలోకి వెళ్ళాలి అంటే అసలైన చెట్లోకి వెళ్ళాలి. ఇలా ఈ నీడలో, ఈ మాయలో ఎన్నాళ్ళు ఉంటాము? కాబట్టి అసలైన చెట్టులోకి వెళ్ళాలి అంటే ఆత్మతత్వాన్ని మనం అర్థం చేసుకోవాలి. ఆత్మతత్వాన్ని అర్థం చేసుకోవాలి అంటే కోరిక అనే దాన్ని వదిలిపెట్టాలి. ఆత్మను కప్పివేసిన ముసుగు ఏమిటి అంటే కోరిక. ఆ కోరికని నీటిలో ఉండబట్టే అందులో నుంచి
మనం బయటపడగలిగినప్పుడు మనం అసలైన ఆధ్యాత్మిక చెట్టులోకి వెళ్తాము. ఈ మాయా చెట్టు నుంచి ఇది మాయా వృక్షము, ఈ భౌతిక ప్రపంచము. సో ఎలా వెళ్తాము ఆ ఆత్మతత్వం అయిన అసలైన చెట్టులోకి? నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. సో అసలైన పైన ఆధ్యాత్మిక చెట్టులోకి ఎలా వెళ్తాము అన్నది ఇక్కడ చెప్తున్నారు. సో ఈ వృక్షం యొక్క నిజ రూపం తదోపలభ్యత ఎవరికి తెలీదు. నా అంతం, దీని అంతం ఎక్కడ, నచ ఆది, దీని బిగినింగ్ ఎక్కడ, నచ సంప్రతిష్ట, దీని మధ్య ఎక్కడో ఎవరికి తెలీదు. అశ్వత్థమేనం, ఈ అశ్వత్థ వృక్షాన్ని సువిరూఢ మూలం అంటే మొత్తం మూలంతో సహా, వ్రేళ్లతో సహా, అసంగ శస్త్రేణ, డిటాచ్మెంట్ అనేటటువంటి అస్త్రంతో, దృఢేన చిత్వ, దృఢ చిత్తంతో ఖండించి వేయాలి. సో ఎలా వెళ్తాము అంటే మరి ఈ మాయా చెట్టు నుంచి అసలైన పై చెట్టులోకి ఎలా వెళ్తాం? దాని అర్థం ఏమిటి? ఈ భౌతిక ప్రపంచం నుంచి మరి భగవత్ సామ్రాజ్యంలోకి ఎలా వెళ్ళగలుగుతాము? ఈ మాయను తప్పించుకుని ఆ కోరికని ముసుగును తొలగించుకుని ఆత్మ సాక్షాత్కారం ఎలా కావించుకోగలుగుతాము అంటే ఈ అశ్వత్థం అనేటటువంటి ఈ చెట్టును వ్రేళ్లతో సహా నరికివేయాలి అంటున్నారు. ఈ చెట్టును మొత్తం నువ్వు వ్రేళ్లతో సహా నరికివేయాలి. అప్పుడు అది ఎలా నరికివేస్తావు? డిటాచ్మెంట్ అనేటటువంటి ఆయుధంతో నరికివేయి. సో నరికివేయాలంటే ఒక ఆయుధం ఉండాలి. ఏ ఆయుధంతో నరకమంటున్నారు? డిటాచ్మెంట్ అంటే వైరాగ్యం. డిటాచ్మెంట్ అంటే వైరాగ్యం, అంటే నిరాసక్తత, అంటే రాగద్వేషాలు లేకుండా ఉండగలదు. నువ్వు ఎప్పుడైతే రాగద్వేషాలను వదులుకోగలుగుతావో అప్పుడు నీకు నిజమైన వైరాగ్యం. దేని పట్ల? రాగము వద్దు, ద్వేషము. అందుకే సమత్వాన్ని ప్రాక్టీస్ చేయమని కర్మయోగంలో, భక్తి మార్గంలో అది ఏది వచ్చినా ఒకే రకంగా ఉండు, భగవత్ ప్రసాదం అనుకో అని చెప్పడానికి అర్థం అది, ఆ సమత్వాన్ని ప్రాక్టీస్ చేయటం. అందుకే డిటాచ్మెంట్ తెచ్చుకోగలగాలి. ఫస్ట్ ఆ వైరాగ్యాన్ని తెచ్చుకోగలగాలి. వైరాగ్యం అంటే వదులుకోవడం. దేన్ని వదులుకోమంటున్నారు? అన్ని రాగద్వేషాలను వదులుకో. దేని పట్లైనా ఆ కోరిక అనే దాన్ని వదులుకో. రాగద్వేషాలను వదులుకో. కావాలి కావాలి అని కొన్నిటిని అనుకోవద్దు. వద్దు వద్దు నాకు ఇది ఇష్టం లేదని అనుకోవద్దు. ఏదైనా సమత్వంతో అయినా ఉండు, ఏదైనా భగవత్ ప్రసాదం అయినా అనుకో. ఎలా అనుకున్నా ముందు నువ్వు ఆ సమత్వాన్ని, వైరాగ్యాన్ని తెచ్చుకో. అసంగత్వం, అందుకని అసంగత్వం అనే శస్త్రంతో, దృఢచిత్తంతో నీకు ముందు ఆ డిటర్మినేషన్ ఉండాలి. ఆ డిటర్మినేషన్, పట్టుదల, ఈ మార్గంలోకి వెళ్ళాలనే దృఢ చిత్తం లేకపోతే ఏ పని చేయలేం కదా. శ్రద్ధ అంటే ఏమిటి? తప్పనిసరిగా ఇది చెయ్యాలి అనేటటువంటి ఒక స్వభావాన్ని మనం ఏర్పరచుకోవాలి. లేదు అంటే మనం ఏ పని కూడా సక్సెస్ఫుల్గా చేయలేం. ఆ శ్రద్ధ లేనిది, ఆ దృఢ చిత్తం లేనిది. మరి అలాంటిది వైరాగ్యంతో మనం భగవత్ ప్రపంచానికి వెళ్ళాలంటే ఇంకెంత శ్రద్ధ ఉండాలి. కాబట్టి ఆ వైరాగ్యాన్ని పెంచుకోవటానికి కూడా ఈ దృఢచిత్తం అనేది చాలా అవసరం. కాబట్టి అంటే దృఢచిత్తం లేకపోతే ఎప్పటికప్పుడు మళ్ళీ ఈ మోహానికి గురవుతూ ఉంటాం. అవి ఒక్కసారిగా ఇచ్చేద్దాంలే, నెక్స్ట్ టైం నుంచి వైరాగ్యంతో ఉందాం అనిపించింది అనుకోండి, ఇంకా అది ఎప్పుడు అలాగే ఉంటుంది. సో సాధన అనేది చాలా కేర్ఫుల్గా, మరి వీలైనంత నిజాయితీగా, శ్రద్ధగా చేయగలగాలి. అది దృఢ చిత్తం. అంటే అటు ఇటు మళ్ళీ వేవర్ అవ్వకుండా, అనన్య చిత్తం అంటే అన్య మార్గంలోకి వెళ్లకుండా మనం దృఢ చిత్తంతో ఉంటూ, డిటర్మినేషన్తో, అటాచ్మెంట్ అనేది తగ్గించుకుంటూ, రాగద్వేషాలను తగ్గించుకుంటూ ఈ మెల్లమెల్లగా ఈ వృక్షాన్ని ఖండించాలి. అలా ఖండించిన తర్వాత ఈ వృక్షాన్ని పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృత పురాణి. సో ఆ తర్వాత
తత్పరిమార్గితవ్యం. వృక్షాన్ని ఖండించిన తర్వాత ఈ యస్మిన్ గతాన నివర్తంతి, అతని ఆ పరమ పురుషుణ్ణి వెతుక్కోవాలి. ఎక్కడికి వెళ్తే నా నివర్తంతి, మళ్ళీ తిరిగి రాము. భూయ, మళ్ళీ భూయ అంటే మరలా, నా నివర్తంతి తిరిగి రాము. యస్మిన్ గత, ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము, అలాంటి పరమపదాన్ని వెతుక్కోవాలి. తమేవ చాద్యం, అన్నిటికీ కూడా ఆద్యమైన పురుషుణ్ణి ప్రపద్యే, శరణు వేడాలి. ఆది పురుషుడు ఎవరు? భగవంతుణ్ణి. ఆ తర్వాత ఆ భగవంతుణ్ణి శరణు వేడాలి. ఏ తర్వాత? ఎక్కడికి వెళ్తే తిరిగి రాము అలాంటి పరమపదాన్ని వెతుక్కుని ఆ భగవంతుని శరణు వేడి యత ప్రవృత్తి ప్రసృత పురాణి. సో ఎలాంటి భగవంతుడు అంటే, ఎవరి నుంచి సమస్తము ఆరంభమైందో, సమస్తము ఎవరైతే వ్యాపించి ఉన్నారో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి అంటున్నారు. కాబట్టి ఏం చెప్పారు అంటే, ఈ తలక్రిందులుగా ఉన్న వృక్షంలో ఉన్న మన అందరం కూడా ఈ భౌతిక మాయలో ఉన్నాం కాబట్టి, ఇక్కడి నుంచి మనం ఈ మాయను వదిలించుకుని సరి అయిన వృక్షంలోకి వెళ్ళాలి. అంటే ఆత్మ సాక్షాత్కారాన్ని పొందగలగాలి, భగవత్ ప్రాప్తిని పొందగలగాలి. ఈ మాయ నుంచి తప్పించుకుని, ఈ మాయ ఏమిటి? జనన మరణ చక్రంలో మనం ఇరుక్కుని ఇక్కడే ఉండేటట్లు, ఈ భౌతిక ప్రపంచంలోనే ఉండేటట్టు చేస్తోంది. ఇదే జనన మరణ చక్రం, ఈ భౌతిక ప్రపంచం. దీని నుంచి మనం పైకి వెళ్ళాలి, ఆధ్యాత్మిక లోకానికి. సో ఎలా వెళ్ళాలి అంటే, దీనిని మరి ఈ వృక్షం, మామూలు వాళ్ళు ఈ మాయా ఇదంతా కూడా దీని బిగినింగ్ మధ్య అంతం తెలుసుకోలేరు. కానీ లోతుగా నాటుకుని వేళ్లతో విలసిల్లే ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. అలాగే దృఢ చిత్తంతో కూడా ఉండాలి. ఆ దృఢ చిత్తం లేనిదే అసలు వైరాగ్యాన్ని తెచ్చుకోలేం. కాబట్టి వైరాగ్యంతో, దృఢ చిత్తంతో, ఈ అలాంటి ఆయుధంతో దీన్ని ఖండించాలి. ఆ తరువాత పునర్జన్మ లేకుండా చేసే ఆ పరమపదాన్ని, అంటే అసలైన చెట్టును వెతుక్కోవాలి. సో ఆ పరమపదాన్నేమో తిన్నగా ఉన్న పైనున్న భగవత్ సామ్రాజ్యం చూపిస్తున్నారు చూడండి, అది అక్కడికి వెళ్ళడానికి ప్రయత్నించాలి ఈ మాయ నుంచి అంటున్నారు. కాబట్టి లోతుగా నాటుకుని వేళ్లతో ఉన్న ఈ మాయ అనే దాన్ని, ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతుక్కోవాలి. ఎవరి నుంచి సమస్తం ప్రారంభమైందో, ఎవరి నుంచి అనంతంగా ఈ సమస్తము వ్యాపించి ఉందో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి. సో ఎలా వెళ్తాము ఆ పరమ పదానికి అంటే, ముందు వైరాగ్యంతో డిటాచ్మెంట్ తెచ్చుకుని ఆ వైరాగ్యంతో ఇదంతా ఖండించాలి ఈ చెట్టుని. వైరాగ్యంతో చెట్టుని ఖండించడం అంటే మరి సమత్వంతో ఉండటం, కోరికలను తగ్గించుకోవడం. ఆ తర్వాత భగవంతుణ్ణి శరణు వేడాలి. ముందు వైరాగ్యంతో కోరికలను తగ్గించుకో, రాగద్వేషాలు తగ్గించుకో, తర్వాత భగవంతుని శరణు వేడు. అప్పుడు నువ్వు ఈ పరమ పదానికి ఆయనకు వెళ్ళగలుగుతావు. ఈ జనన మరణ మాయ నుంచి, ఈ చక్రం నుంచి బయటపడగలుగుతారు. సో 2 విషయాలు. ఫస్ట్ వైరాగ్యం అంటే రాగద్వేషాలను వదులుచుకోగలుగుతాం. నంబర్ 2 వైరాగ్యం అంటే అర్థం అదే. రాగం అంటేనే, ఆ రాగం వల్లే కోరిక కలుగుతుంది. రాగం అనేది మనుషుల మీదే కాదు, వస్తువుల మీద కూడా ఉండబట్టే కోరికలు. ఆ వస్తువు కావాలి అనుకున్నామంటే దాని మీద రాగం కలిగింది అని కోరిక. సో అందుకని రాగము, కొందరి మీద ద్వేషము, కొన్ని వస్తువుల మీద ఇంట్రెస్ట్ లేకపోవడం అలా ఉంటుంది. కాబట్టి రాగద్వేషాలను వదులుకో, సమత్వాన్ని తెచ్చుకో, తర్వాత భగవంతుణ్ణి శరణు వేడు. అప్పుడు నీకు ఈ పరమ పదం ప్రాప్తం అవుతుంది. సో నిర్మాణ మోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. నిర్మాణ మోహాజిత సంగదోష. సో నిర్మాణము అంటే ఈ మిథ్యా, గొప్పతనం, అహంకారం, మోహం, సంగదోషాలు అంటే అటాచ్మెంట్ అనేటటువంటి ఈ దోషాల్ని అన్నిటినీ జయించి ఆధ్యాత్మ నిత్య,
నిత్యమైన ఆత్మను అర్థం చేసుకుని వినివృత్త కామ అంటే కోరికను వదిలిపెట్టి ద్వంద్వైర్విముక్త ద్వంద్వాల నుంచి విముక్తుడవై, అంటే ద్వంద్వాలంటే ఏం చెప్పుకున్నాం, ఆపోజిట్స్. ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాం, సుఖము దుఃఖము, రాగము ద్వేషము, శత్రువు మిత్రుడు, ఇలా వీటన్నిటిని ద్వంద్వాలు, ఆపోజిట్స్. వీటన్నిటి నుంచి విముక్తుడయ్యాడు అంటే ఏంటి, ఏదైనా ఒకటే, సుఖమైన అతనికి ఒకటే, దుఃఖమైన ఒకటే, కష్టమైన ఒకటే, సుఖమైన ఒకటే, అలా లాభమైన ఒకటే, నష్టమైన ఒకటే, అలా అనుకునేవాడు ద్వంద్వాల నుంచి విముక్తుడయ్యాడు అంటాం. సుఖ దుఃఖ సంజ్ఞ ఎగ్జాంపుల్ కూడా చెప్తున్నారు ద్వంద్వాలకి ఇక్కడ భగవంతుడే. ద్వంద్వైర్ విముక్త, సుఖ దుఃఖాలనే ద్వంద్వాల నుంచి విముక్తుడైన వాడు. గచ్చంత్య మూఢ పదమవ్యయం తత్, అతను మరి అతనికి పరమపదం లభిస్తుంది. ఎవరికి, మిథ్యా గొప్పతనము మోహము ఇటువంటివి లేని వాడికి, అనురాగ దోషాన్ని జయించిన వాడికి, జితసంగ దోష, సో రాగద్వేషాలను జయించిన వాడికి, నిత్యమైన తత్వం ఏమిటో ఆధ్యాత్మిక తత్వం అర్థం చేసుకున్న వాళ్ళకు, మరి మనం చెప్పుకున్నాం కదా ఆధ్యాత్మిక తత్వం సరి అయినది ఏమిటి అంటే ఈ పైన ఉన్నది, ఇది మాయ అని. ఈ నిత్యమైన తత్వం ఏమిటో అర్థం చేసుకున్న వాడికి కోరికలను వదిలి, అలాగే వినివృత్త కామ అంటే కోరికల్ని వదిలి సుఖ దుఃఖ ద్వంద్వాలకు అతీతులై ఈ పరమ పురుషుణ్ణి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో భగవంతుడిని ఎలా పొందాలో ప్రతి చాప్టర్లోనూ ఉంటుందని చెప్పుకున్నాం కాబట్టి, ప్రతి చాప్టర్కి అందుకే యోగం అనే పేరు వచ్చింది అని చెప్పుకున్నాం కదా. ఈ చాప్టర్లో ఇక్కడ మనం చూస్తున్నాం డైరెక్ట్గా ఏది, ఇలా ఉన్న వాళ్ళు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. ఎలా ఉన్నవాళ్ళు, ఈ అహంకారం మోహం రాగద్వేషాలని జయించి నిత్యమైన ఆత్మతత్వం, ఇది శుద్ధమైనది ఆత్మతత్వం ఏమిటి, సచ్చిత్తానందం. అది సచ్చిత్తానంద తత్వం అర్థం చేసుకున్న వాళ్ళు, అంటే మాటలతో కాదు, ఎవరైతే ఈ అనురాగ దోషాలను జయిస్తారో వాళ్ళకి ఆ సచ్చిత్తానంద తత్వం వచ్చేస్తుంది, అలవడిపోతుంది, ఆ స్వభావం వస్తుంది. అది అర్థం చేసుకోవడం అంటే ఊరికి మాటలతో అర్థం చేసుకోవడం కాదు. ఎవరైతే ఎక్స్పీరియన్స్తో ఆ తత్వానికి వెళ్ళిపోతారో ఆ సచ్చిత్తానంద తత్వం ఇప్పుడు, అంటే ఇలా ఈ రాగద్వేషాలను వదులుకున్నామంటే ఇక మరి ఎప్పుడు హ్యాపీగానే ఉంటాం. మనం చిన్న చిన్న విషయాలతో ప్రాక్టీస్ చేస్తే మనకే అర్థం అవుతుంది. ఇందాక ఆన్సర్లు కూడా వచ్చాయి, మనశ్శాంతి లభిస్తుంది, ఇవన్నీ చెప్పుకుంటున్నాం కదా. సో అలా ఎప్పుడూ ఉండగలిగితే మరి ఇంకెంత ఆనందంలో ఉంటాం, ఆ సచ్చిత్తానందంలోనే ఉంటాం. ఆ నిజంగా అన్ని రాగద్వేషాలను మనం తగ్గించుకోగలిగితే. కాబట్టి అది నిత్యమైన ఆత్మతత్వం, ఆ సచ్చిత్తానంద తత్వాన్ని మనం అలవర్చుకుంటూ అర్థం చేసుకోవడం అంటే అది అర్థం. అలా రాగద్వేషాలను జయించినప్పుడు సచ్చిత్తానంద తత్వాన్ని అలవర్చుకుని, ఎలా కోరికల్ని వదలబట్టి, కామం ఉన్నంత కాలం ఈ రాగద్వేషాలు ఉంటూనే ఉంటాయి. కోరికల్ని వదిలి వైరాగ్యం రాగద్వేషాలను వదిలినప్పుడు ఆత్మతత్వాన్ని అలవర్చుకుంటాము. సుఖ దుఃఖ ద్వంద్వాలన్నిటికీ అతీతులం అవుతాం. అలాంటప్పటికి ఏ దుఃఖం వచ్చినా మనకి అది ఏ ఎఫెక్టు ఉండదు. ఈ ఆత్మతత్వాన్ని తెలుసుకున్న వాళ్ళు, ఆత్మతత్వంలోకి వెళ్ళిన వాళ్ళు, సచ్చిదానంద తత్వాన్ని ఇలా ఎక్స్పీరియన్స్ చేసే వాళ్లకు ఈ ప్రాపంచిక సుఖాలు ఏమీ కూడా వాళ్ళని బాధించవు. అందుకని వాళ్ళు సుఖ దుఃఖ ద్వంద్వాలన్నీ కూడా వాళ్ళ అతీతులు, ఏదైనా వాళ్ళకు ఒకటే. అలా ఉంటూ పరమ పురుషుణ్ణి శరణు చొచ్చేవారికి, అన్నిటికీ భగవంతుణ్ణి శరణు వేడేవాళ్ళు. అంటే ఏదైనా భగవంతుడు ఏది చేసినా కూడా మనం సంతోషంగా స్వీకరించే వాళ్ళు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో రాగద్వేషాలు వదులుకోవటం ఫస్ట్ పాయింట్. సెకండ్ పాయింట్ భగవంతుణ్ణి శరణు వేడు. ఈ రెండు చేసినప్పుడు ఇక బ్రహ్మపదాన్ని పొందుతారు అంటున్నారు. సో ఆ బ్రహ్మపదం అంటే భగవంత్ సామ్రాజ్యం ఎలా ఉంటుందో ఇక్కడ చెప్తున్నారు. ఇది ఇక్కడ వరకు కూడా కొంచెం అర్థం చేసుకోవటం, ఈ ఆధ్యాత్మిక తత్వాన్ని కొద్దిగా కష్టం అని నేను చెప్పింది ఇందుకు. ఆ తర్వాత ఇక్కడి నుంచి మనకి ఈజీగానే ఉంటుంది. ఆ బ్రహ్మతత్వాన్ని పొందుతారు అంటే భగవత్ సామ్రాజ్యంకి వెళ్తాము, మోక్షం వస్తుంది, జనన మరణ చక్రం నుంచి తలక్రిందుల నుంచి పైకి వెళ్తాము భగవత్ సామ్రాజ్యంలోకి అని చెప్పుకున్నాం. కాబట్టి
ఆ భగవత్ సామ్రాజ్యం, ఆ బ్రహ్మతత్వం ఎలా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నానివర్తంతే తద్ధామ పరమం మమ. ఇది సూర్యుడితో భాషింపజేయబడదు, ప్రకాశింపజేయబడదు నా యొక్క ఈ దివ్యధామం. అలాగే చంద్రుడితో కూడా ప్రకాశింపబడదు, నా పావకః అగ్నితో కూడా ప్రకాశింపబడదు. సో నా యొక్క ఈ దివ్యధామం సూర్యుడి వల్ల గాని, చంద్రుడి వల్ల గాని, అగ్ని వల్ల గాని ప్రకాశింపబడదు. అంటే ఇవన్నీ ఇవ్వడం లేదు వెలుగు, భగవంతుడి వెలుగే చాలు దానికి, ఆ దివ్యధామానికి అని చెప్తున్నారు. సో నాకు నా యొక్క దివ్యధామం వెలిగించడానికి సూర్యుడు అక్కర్లేదు, చంద్రుడు అక్కర్లేదు, అగ్ని అక్కర్లేదు అంటున్నారు. మనకి మరి మన లోకంలో వెలుగు కావాలంటే సూర్యుడైనా ఉండాలి, చంద్రుడైనా ఉండాలి, అగ్ని లేదా ఎలక్ట్రిసిటీ అని ఈ రోజుల్లో అంటున్నారు, అదంతా కూడా అగ్ని, అదైనా ఉండాలి. భగవద్ధామానికి ఇవేవి అక్కర్లేదు, ఆయన యొక్క వెలుగే చాలు. మనం 11th చాప్టర్లో విశ్వరూప సందర్శనంలో ఏం చూసాం? 1000 సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఏమైనా ఆ కాంతికి సరితూగుతుందేమో అని కూడా చూసాం. కాబట్టి ఆయన వెలుగే చాలు. యద్గత్వా నా నివర్తంతే, అక్కడికి వెళ్ళిన వాళ్ళు నా నివర్తంతే, తిరిగి రారు. తద్ధామ పరమం మమ, అటువంటి ధామం నా దివ్యధామం అంటున్నారు. ఎటువంటిది? సూర్య చంద్రులు అగ్ని వల్ల ప్రకాశింపబడదు, భగవత్ స్వయం ప్రకాశంతోనే వెలిగిపోతుంది. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ వెనక్కి తిరిగి రారు అని చెప్పి అక్కడే ఉంటారు. ఇంకా ఈ భౌతిక ప్రపంచానికి రావాల్సిన అవసరం లేదు. అలాంటి ధామం నా దివ్యధామం అని చెప్పి భగవంతుడు చెప్తుంది. ఇక్కడ తన యొక్క వెలుగుతోనే ప్రకాశిస్తున్న ఆ దివ్యధామాన్ని చూపిస్తున్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనశ్శష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులందరూ కూడా శాశ్వతమైన నా యొక్క అంశాలు. మమైవాంశే, నా అంశే. ఈ లోకంలో ఉన్న జీవులందరూ నా అంశలే. మరి ఆత్మ అందరిలోనూ ఉంది. ఆ ఆత్మ ఎవరు అంటే భగవదంశ అని చెప్పుకున్నా. జీవభూత, ఈ అన్ని జీవరాశులు కూడా సనాతనం, మరి శాశ్వతమైన వాళ్ళు. ఈ ఆత్మ శాశ్వతం అని చెప్పుకున్నాగా. అయితే మనశ్శష్టాని ఇంద్రియాన్ని, మరి అందరూ భగవదంశే అంటున్నారు, అయినా మరి మనకి సుఖాలు దుఃఖాలు అనే ఫీలింగ్ ఎందుకు వస్తున్నాయి అది కూడా చెప్తున్నారు. మనశ్శష్టాని ఇంద్రియాన్ని, మనస్సుతో కలిపి 6 ఇంద్రియాలతో, 5 ఇంద్రియాలు ప్లస్ మనస్సుతో ప్రకృతి స్థాని కర్షతి, ఈ ప్రకృతిలో ఉంటూ ఇలా కష్టాలు పడుతున్నారు. సో ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులందరూ నా యొక్క శాశ్వతమైన అంశలే. కానీ ఈ బద్ధ జీవితం కారణంగా వాళ్ళు మనస్సుతో సహా ఈ 5 ఇంద్రియాలతో, మనస్సు ప్లస్ 5 ఇంద్రియాలు మొత్తం ఈ 6 ఇంద్రియాలతో ఇలా కష్టాలు పడుతున్నారు. మరి మనం ఈ చిత్రాన్ని మొదట్లోనే చూసాం. ఈ గుర్రాలు, ఇంద్రియాలు ఇవి అన్ని వైపులకి మన కోరికలు కలిగిస్తూ మనల్ని లాక్కుపోతూ ఉంటాయి. మనం వెళ్ళకూడని వైపు కూడా లాక్కు వెళ్ళిపోతాయి. ఎందుకు? మనకి మోహాన్ని కలిగించి, కోరికల్ని కలిగించి, మన అందుబాటులో లేని కోరికల వైపు కూడా తీసుకుపోతూ ఉంటాయి. మనకు కొన్ని అందుబాటులో లేని కోరికలు కూడా కలుగుతూ ఉంటాయి. మనం కారు కొనుక్కోలేము, అయినా కారు కావాలి, ఎలాగోలా కారు కొనుక్కుంటే బాగుండు అనుకుంటాం. సో మనకి అందని విషయాల పట్ల కూడా ఇలా కోరికలు కలిగిస్తూ ఉంటాయి. ఈ మనస్సేమో అవి ప్రలోభ పెడితే, ఈ కళ్ళేమో మనస్సు కాబట్టి వాటితో పాటు వెళ్ళిపోతూ ఉంటుంది. అయితే ఈ బుద్ధి అనే సారథి వెనక్కిలా, ఇదేమిటి అటు వెళ్తావు, మనం ఇటు వెళ్ళాలి, ఇదేమిటి నువ్వు కారు అంటావు, మనం కారు కొనుక్కోగలమా, ఇప్పుడు మన వల్ల కాదు అని చెప్పి సరి అయిన మార్గంలో పెట్టగలుగుతుంది ఒక్కోసారి బుద్ధి కూడా మరి లొంగిపోవచ్చు, అప్పు చేసి కొనుక్కునే మార్గానికి కూడా తీసుకువెళ్ళొచ్చు. సో అది ఇక్కడ ఇలాంటి కోరికలతో, ప్రలోభాలతో ఈ ఇంద్రియాల వల్ల ఇక్కడ ఉండి కష్టాలు పడుతున్నాడు. మనం ఆలోచిస్తే ఒక్క నిమిషం, మనకు కలిగి కష్టము అనుకునే ప్రతి ఫీలింగు కూడా కోరిక వల్లే కలిగింది. అలాగే సుఖము అనుకునే ప్రతి ఫీలింగు కూడా కోరిక వల్లే కలిగింది. కోరిక తీరినప్పుడు సుఖం అనుకుంటున్నాం, కోరిక తీరనప్పుడు కష్టం అనుకుంటున్నాం. ఏదైనా సరే యూజువల్గా చూడండి, మనం ఏదైనా డీప్గా ఆలోచిస్తే మనకు కష్టం అని మనం ఏమనుకుంటున్నామో అవన్నీ ఎందుకు కలుగుతున్నాయి?
ఫలానాది కావాలి అనుకున్నాము, అది జరగలేదు కాబట్టి కష్టం అనుకుంటున్నాం. అంతే కదా. సో ఆ కోరికను వదిలిపెట్టగలిగినప్పుడు సరే కోరిక వదిలిపెట్టి అసలు ఇంక పనులు ఏం చేస్తాము, మన వాళ్ళందరూ బాగుండాలనుకుంటాము, అందులో తప్పే ఉంది అని డౌట్ వస్తుంది. బాగుండాలనుకోవటం, వాళ్ళు బాగుండడానికి మనం చేతనైంది చేయడం చెయ్యాలి, అది మన బాధ్యత. అది భగవంతుడు కూడా చెప్తున్నారు, మీ పనులు మీరు చెయ్యండి, మీ డ్యూటీస్ మీరు చెయ్యండి. తర్వాత ఏదొచ్చినా మనం దాని మీద మనస్సును దాని మీదే రాగంతో ఉంచుకోవద్దు. మీరు ఆ రకమైన వైరాగ్యాన్ని అలవర్చుకోండి. మీ బాధ్యతను నిర్వర్తించి ఆ తర్వాత భగవత్ ప్రాప్తి, ఆ తర్వాత భగవంతుడు ఏది ఇచ్చినా మనకి ఇది ప్రాప్తి అనే వైరాగ్యాన్ని డెవలప్ చేసుకోండి. అదే మనకి ప్రాక్టీస్ చేస్తే మీరు చెప్పినట్లుగా మొదట్లో మనశ్శాంతితో ప్రారంభం అవుతుంది, క్రమేణా మోక్షానికి దారవుతుంది. మనం డిటర్మినేషన్తో ఇక్కడ చెప్పారు కదా. మరి వైరాగ్యంతో ఏం చూసాం ఇక్కడ, దృఢచిత్తంతో అసంగ శస్త్రేణ వైరాగ్యం అనే సంగత్వం, డిటాచ్మెంట్ అనే వైరాగ్యంతో ఆ మార్గంలో దృఢచిత్తంతో మనం ప్రాక్టీస్ చేస్తే ఆ వైరాగ్యం మనకది వీలవుతుంది అన్నది చూసాం. ఆ తర్వాత భగవంతుణ్ణి శరణు వేరండి. సో అప్పుడు ఈ సుఖం దుఃఖం అనే ఫీలింగ్స్ నుంచి బయటపడి క్రమేణా మనం ఈ మనశ్శాంతితో క్రమేణా ఆత్మతత్వంతో ఆ సచ్చితానంద తత్వంలోకి వెళ్ళగలుగుతారు. సో ఆ వైరాగ్యం అనేది, దృఢచిత్తం అనేది, భగవంతుని శరణు వేయటం అనేది అవసరం. సో ఈ కోరికలను తగ్గించుకోవాలంటే ఆ వైరాగ్యం అవసరం. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాన్ని భాషయాత్. సో ఈ కోరిక అనేది మరి తగ్గించుకోండి అని ఇక్కడ చెప్తున్నారు కదా. కోరిక ఉండటం వల్లే మీరు మరి ఈ అన్ని ఫీలింగ్స్ మనసుతో సహా ఇంద్రియాలతో సహా ఇలా కష్టాలు పడుతున్నారు. నా అంశ ఉన్నా కూడా లోపల ఆత్మ ఉంది, అది భగవదంశ, అది స్వచ్ఛంగా అలాగే ఉంది, కానీ దాన్ని ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం దానిలో ఉన్న సచ్చితానంద తత్వాన్ని. ఎందుకంటే ఈ గురాల వల్ల మనం మరి ఇలా వ్యామోహాలకు గురయ్యి ఈ కోరికలతో మనం సుఖము దుఃఖం అనే ఫీలింగులతో నలిగిపోతూ ఉన్నాం, ఆ సచ్చితానంద తత్వాన్ని కనుక్కోలేకుండా ఉన్నాం. కాబట్టి వైరాగ్యాన్ని తెచ్చుకుని రాగద్వేషాలను తగ్గించుకుంటే మీకు ఆ శుద్ధతత్వంలోకి వెళ్ళగలుగుతారు, దాన్ని చూడగలుగుతారు అని చెప్తున్నారు. సో ఈ కోరికలు అనేవి, ఈ ఫీలింగ్స్ ఎంతటి స్ట్రాంగ్ అంటే అది కూడా చెప్తున్నారు. ఈ వైరాగ్యం లేకుండా మనం కోరికల్ని వైరాగ్యంతో వదులుచుకోలేకపోతే ఏం జరుగుతుందో ఇక్కడ నెక్స్ట్ శ్లోకంలో చెప్తున్నారు. ఆ కోరికలు ఆ ఫీలింగ్స్ ఎంత స్ట్రాంగ్ గా మనలో ఉంటాయంటే, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాన్ని భాషయాత్. శరీరం ఏ రకంగా అయితే ఇప్పుడు మన గంధ గాలి వాసనల్ని మోసుకొస్తూ ఉంటుంది కదా. మనం మన ఇంట్లో కూర్చుంటే మన ఇంట్లో సన్నజాజి చెట్టు మల్లె చెట్టు లేదు, కానీ మనం కూర్చున్నాం, ఈ మల్లెపూల వాసన వస్తుంది. ఇదేమిటి మల్లెపూల వాసన ఎక్కడి నుంచి వస్తుంది అబ్బా అనుకుంటాం. పక్కింటి వాళ్ళలో చెట్టు ఉంది, ఆ చెట్టు పూసింది, తద్వారా ఆ గాలి వాసనలు మోసుకొచ్చింది కదా. అప్పుడు అలా మనకి మన దగ్గర చెట్టు లేకపోయినా గాలి మోసుకురాబట్టి ఆ వాసన వచ్చింది. అలాగే మనలో ఉన్న ఈ ఫీలింగ్స్ ఏంటి, ఈ రాగద్వేషాలనే ఈ భావాలు ఎంత స్ట్రాంగ్ భావాలు అంటే, ఈ కోరికలు ఈ రాగాలు ఈ ద్వేషాలు అవి నెక్స్ట్ జన్మలో కూడా మనం తీసుకువెళ్తాము. ఏది గాలి గనక వాసనలను మోసుకుపోయినట్లు మన యొక్క ఈ కోరికలను రాగద్వేషాలను మనం వచ్చే జన్మలో కూడా అలా ఈ బాడీ లేకపోయినా మన ఫీలింగ్స్ మనతో పాటు వచ్చేస్తూ ఉంటాయట, అంత స్ట్రాంగ్గా ఉంటాయి. కాబట్టే వాటిని వదులుచుకోండి అనేది. ఆ ఫీలింగ్స్ ఉన్నంతకాలం కూడా మళ్ళీ మనం ఈ జన్మ ఆఫ్టర్ జన్మ ఆఫ్టర్ జన్మ తీసుకోవాల్సే వస్తుంది. అందుకే ఈ ఫీలింగ్స్ అన్నిటినీ కూడా మనం వదులుచుకోవాల్సిన అవసరం ఉన్నది. ఉదాహరణకి కొంతమంది మరి పుట్టడంతోనే మాకు ఇదంటే ఇష్టం లేదు, అదంటే ఇష్టం లేదు అని చెప్తూ ఉంటారు. నీళ్ళంటే భయం, లేదు అంటే
నాకు కొంతమందికి డాన్స్ అంటే ఇష్టం, కొంతమందికి చిత్రలేఖనం అంటే ఇష్టం. అలా కొన్ని ఇష్టాలు ఉంటాయి, కొన్ని అయిష్టాలు ఉంటాయి. నాకు ఇది ఇష్టం లేదు, అది ఇష్టం లేదు. చిన్నప్పటి నుంచే కొన్ని కొన్ని విషయాల పట్ల అయిష్టత, కొన్ని విషయాల పట్ల ఇష్టత చూస్తూ ఉంటాం. వీళ్ళకి మనం పిల్లలుంటే వీళ్ళకి ఇదేంటో ఈ ఈ పిల్లలకి ఇది ఇష్టం లేదు, అది ఇష్టం లేదు, అదంటే ఇష్టం, ఇదంటే ఇష్టం అంటూ ఉంటాం. కొన్నేమో పెరుగుతూ నేర్చుకుంటాం. కొన్ని చిన్నప్పటి నుంచే గ్రహిస్తూ ఉంటాం. వీళ్ళకది ఆహ్, మొదటి నుంచి ఉంది ఈ లక్షణం అన్నది. కాబట్టి అవెక్కడి నుంచి వచ్చాయి అంటే పూర్వజన్మ నుంచి వచ్చినటువంటి ఇంప్రెషన్స్ అన్నమాట. ఆ భావాలు. సో, స్ట్రాంగ్‌గా ఉన్న భావాలు ఇలా మనతో పాటు ప్రతి జన్మకి వస్తూ ఉంటాయి. ఈ భావాలు ఉన్నంత వరకు గూడా మరి మనం విముక్తిని పొందలేం. మరి ఈ ఈ ఈ మనం ఎప్పుడైతే వీటిని వదులుచుకోగలుగుతామో అందుకే ఈ రియాక్ట్ అవ్వద్దు, రాగద్వేషాలొద్దు, ఇష్టాయిష్టాలొద్దు, అయి ఉన్నంత కాలం మీరు వేరే జన్మలకు గూడా వచ్చేస్తాయి. మీకు విముక్తి ఉండదు అని చెప్పడం అన్నమాట ఇది భగవంతుడు. అందుకే మీరు ఈ వాసన అందుకే మన వాళ్ళు వాళ్ళకి పలానా వాళ్ళకి ఏదైనా ఇష్టం లేదంటే వాసనలెక్కడికి పోతాయి, వాసనలెక్కడికి పోతాయి అంటూ ఉంటారు చూడండి. సో, వాయువు వాసనలను మోసుకువెళ్ళినట్టు, గాలి గనక వాసనలను మోసుకువెళ్ళినట్టు వీళ్ళు ఈ ఫీలింగ్స్‌ని మోసుకువెళ్తూ ఉంటారు గాబట్టి, మన వాళ్ళు వాసనలెక్కడికి పోతాయి అంటే, అది వాసనని గాదు. వాళ్ళ భావాలు, వాళ్ళ పర్సనాలిటీ, వాళ్ళ ఫీలింగ్స్ ఎక్కడికి పోతాయి. వాళ్ళ మనస్తత్వం ఎక్కడికి బోతుంది అంటున్నారు. వాసనలెక్కడికి బోతాయి అన్నమాట. అంటే ఆ మనస్తత్వం అనేది తత్వం ఏమిటి? నీ ఇష్టాయిష్టాలే నీ తత్వం అంటున్నారు. అది గాదు మన తత్వం ఏమిటసలైనది? సచ్చిదానంద తత్వం మన ఆత్మది. అది తెలుసుకోవాలి. ఈ మాయాతత్వం ఎందుకు? దీన్ని వదిలిపెట్టాలి. అందుకే హ్మ్. ఈ తత్వాన్ని వదులుకోవాలి అంటే రాగద్వేషాలను వదులుకో. అన్నిటి పట్ల సమత్వాన్ని ప్రాక్టీస్ చెయ్యి అని చెప్తున్నారు. ఏదైనా ఒకటే. అలా అని పని చేయకుండా కూర్చోకు. నీ పని నువ్వు చెయ్యి. సక్సెస్‌ఫుల్‌గా అవ్వడానికి చెయ్యి. తర్వాత ఏది జరిగినా నువ్వు రియాక్ట్ అవ్వకుండా సమత్వంతో ఉండు. లేదు అంటే కనీసం భక్తి మార్గంలో ఉంటే ఇది భగవంతుడు నాకిచ్చిన ప్రసాదం ఏదైనా సరే అది నేను స్వీకరిస్తాను. ఆయనిచ్చారు. అది కష్టం అవ్వనివ్వండి, నష్టం అవ్వనివ్వండి, సుఖం అవ్వనివ్వండి, లాభం అవ్వనివ్వండి. అనే మెంటాలిటీతో అయినా ఉండు. ఏదో ఒక మార్గంలో నువ్వు ఆ సమత్వంతో ఉండు. అప్పుడు నీకీ వాసనలన్నీ నువ్వు వదిలించుకోవచ్చు. ఈ రాగద్వేషాలను ఎప్పుడైతే వదిలించుకుంటావో వాసనలు వదిలిపోతాయి. అప్పుడు భగవంతుని శరణు వేడి మనం వెళ్ళాల్సిన పరమపదానికి వెళ్ళొచ్చు. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. సో ఈ జీవుడు ఈ శరీరాన్ని వదిలి ఇంకొక శరీరం తీసుకుని మనం ఈ కోరికలతో ఉన్నప్పుడు ఈ కోరికలు కూడా ఈ భావాలు ఇష్టాలు మనతో పాటు నెక్స్ట్ జన్మలో కూడా వస్తాయంటున్నారు కదా. అలా వచ్చి ఆ క్రొత్త శరీరంలో క్రొత్త ఇంద్రియాలతో మళ్ళీ ఇవే ఫీలింగ్స్ ఎక్స్‌పీరియన్స్ చేస్తూ ఉంటాము. అంటే దీని అర్థం ఏమిటి? ఇక మనకి ఈ ఫీలింగ్స్ నుంచి మోక్షం లేదు. ఇది మోక్షం లేనన్నాళ్ళు మనకి ఈ జనన మరణ చక్రం నుంచి గూడా మోక్షం లేదు. ఎప్పుడైతే నువ్వు ఈ ఫీలింగ్స్‌ను వదులుచుకోకుండా ఇలాగే ఉంటావో, ప్రతి జన్మలో నీకవి నీతో పాటే వస్తూ ఉంటాయి. నువ్వు మళ్ళీ ఆ కొత్త శరీరంలో కొత్త ఇంద్రియాలతో ఇదే ఫీలింగ్స్ డెవలప్ చేసుకొని, మళ్ళీ నెక్స్ట్ జన్మలో కూడా మళ్ళీ కంటిన్యూ అవుతావు. సో, జన్మ తర్వాత జన్మ, జన్మ తర్వాత జన్మ. నువ్వు నీతో పాటు నీ ఫీలింగ్స్, నీ రాగద్వేషాలు అన్నీ వస్తున్నాయి. అంటే ఎలా ఉంటున్నాము? ఈ పంది గనక ఈ బురద నుంచి బయటికి రాకుండా ఈ బురదే బాగుందనుకుంటుంది చూడండి. మనం రమ్మన్నా రాదది. అదే ఆ బురదలో ఉంటూ అదే సుఖంగా ఉందనుకుంటుంది. అలాగే మనం గూడా ఈ జనన మరణ చక్రంలో ఈ రాగద్వేషాలతో ఇరుక్కుని ఈ చక్రంలో అదే బావుంది. నాకు ఈ రాగమే బావుంది. ఈ ద్వేషమే బావుందనుకుంటున్నాం గానీ ఆ వైరాగ్యాన్ని తెచ్చుకోవడానికి మనం ఇష్టపడటం లేదు. మరి పంది ఆ మురికిలోంచి బయటకొస్తే మురికుండదు. కానీ రమ్మంటే రాదు. ఆ మురికే బావుంది. ఆ బురదే బావుంది దానికి. అలాగే మనకు కూడా ఈ రాగద్వేషాలతో ఈ జనన మరణ చక్రంలో తిరుగుతూ ఉండడమే బావుంటోంది గానీ, ఆ రాగద్వేషాలు వదులుకోలేకపోతున్నాం అని ఇక్కడ ఎగ్జాంపుల్ చెప్తున్నారు. సో, ఆ రాగద్వేషాలు వదులుకున్నప్పుడే శుభ్రపడి ఆ సచ్చిత్తానంద ప్యూర్ తత్వంలోకి వెళ్ళగలిగినప్పుడే ఆ శుద్ధ తత్వంలోకి మనం ఇంకా ఈ చక్రం నుంచి బయటపడొచ్చు. ఈ బురద నుంచి బయటపడొచ్చు. సో, అది ఇక్కడ ముఖ్యమైన వేదాంత
చక్కటి వేదాంతం ఈ 15వ శతాబ్దంలో మొత్తం చెప్పేస్తారు. ఈ భౌతిక ప్రపంచం ఎలాంటిది, ఆధ్యాత్మిక ప్రపంచంకు ఉండాల్సిన శుద్ధతత్వానికి ఇది ఆపోజిట్. ఎందుకు ఆపోజిట్ అంటే ఈ కామం వల్లే, కోరిక వల్లే. కాబట్టి కోరికను వదిలించుకో, వైరాగ్యం అనే ఖడ్గంతో దృఢచిత్తంతో నువ్వు ఉంటూ తర్వాత భగవంతుని శరణు వేడు. అప్పుడు ఈ వాసనలన్నిటినీ, రాగద్వేషాలనే వాసనలను నువ్వు బురద నుంచి బయటపడి, ఈ జనన మరణ చక్రం బురద నుంచి బయటపడతావు అని చెప్పి ఇక్కడ చక్కటి వేదాంతం చెప్తారు భగవంతుడు. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞాన చక్షుషః. జీవుడు తన శరీరాన్ని ఎలా వదిలిపెడతాడో, ఈ ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అనుభవిస్తాడో మూర్ఖులు అర్థం చేసుకోలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన వాళ్ళు మాత్రం చూడొచ్చు. మరి ఆలోచన అర్థం చేసుకోలేనప్పుడు ఇదంతా కూడా ఎవరు మామూలు వాళ్ళు అర్థం చేసుకోలేరు. ఎవరైతే జ్ఞానంతో శిక్షణ పొందుతారో వాళ్ళు ఇదంతా చూడగలరు. అంటే మరి అంతే కదా, ఈ కోరికల్లో ఈ మోహత్వంలో ఉన్న వాళ్లకు మరి ఇక మనం ఎన్నిసార్లైనా ఈ మాటలు రుచించకపోవచ్చు. కానీ ఆ జ్ఞానం నిజంగా తెచ్చుకున్న వాళ్ళు ఇదంతా కూడా స్పష్టంగా చూస్తారు. ఇక్కడ మెకానిక్ ని చూపిస్తున్నారు, మనము మెకానిక్ ఇద్దరం కార్ ఇంజిన్ చూస్తాం. మనకేమో ఇద్దరికి ఒకటే కనిపిస్తోంది పైకి, కానీ మనకి చూసినా ఏం అర్థం కాదు లోపల ఏం జరుగుతా ఉందో. మెకానిక్ కి లోపల ఈ పార్ట్స్ అన్ని ఎలా పనిచేస్తున్నాయి, ఈ కార్కి ఎందుకు ఈ ప్రాబ్లం వచ్చిందో అతను చెప్పగలుగుతాడు. ఎందుకు అతనికి ఏది ఎలా పనిచేస్తుందో తెలుసు కాబట్టి. అలాగే మనం కూడా మరి ఈ స్వభావం ఇక్కడ మరి కారు ఇంజిన్ అంటే ఇలా ఈ విషయం, ఈ ఇంద్రియాలు, ఈ ప్రలోభాలు, మనస్సు ఎలా దీనికి గురి అయి వెళ్ళిపోతుందో, బుద్ధి వివేకంతో దీన్ని ఆపాలి. అప్పుడు మనకి కోరికల నుంచి విముక్తి వస్తుంది. తద్వారా మనం ఫైనల్గా ఆత్మతత్వాన్ని తెలుసుకోవచ్చు అనే విషయం మనం ఎవరైతే గ్రహించగలుగుతారో మరి వాళ్ళే జ్ఞానులు. తద్వారా వైరాగ్యాన్ని తెచ్చుకోగలిగిన వాళ్ళు సరే మరి ఆ భగవంతుని శరణు వేయగలిగిన వాళ్ళు చివరకు ఆ వైరాగ్యంతో వాళ్ళు ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారు. అంతేగాని మరి అందరూ తెలుసుకోలేరు అన్నదానికి ఉదాహరణగా ఇక్కడ ఈ చిత్రం చూపిస్తున్నారు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మనవ్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో ఉన్న యోగులే దీన్ని స్పష్టంగా చూడగలరు. కానీ మనస్సు ఎవరికైతే అభివృద్ధి చెందదో, ఆత్మానుభూతిలో లేని వాళ్ళు ప్రయత్నించినా కూడా ఏం జరుగుతుందో చూడలేరు, అర్థం చేసుకోలేరు. చూడలేరు అంటే అర్థం చేసుకోలేరు. సో ఈ ఆత్మానుభూతిలో ఉన్న వాళ్ళ ఆత్మతత్వాన్ని ఎక్స్పీరియన్స్ అంటే ఆ సచ్చిత్తానంద తత్వం అంటే ఎవరికి ఉంటుంది? రాగద్వేషాలు వదులుకున్న శుద్ధతత్వం వాళ్ళకు ఉంటుంది. సో వాళ్ళు ఇదంతా కూడా చూడగలరు. అంటే వాళ్ళకి తెలుసు ఈ రాగద్వేషాల వల్లే మనం ఈ కోరికలను పెంచుకుని ఈ తాపాలు, ఈ కామక్రోధ లోభ మోహ మదమాత్సర్యాలతో మరి మనం ఇలా జనన మరణ చక్రంలో చేరుకుంటారు. అవి వదులుచుకుంటే ఈ శుద్ధతత్వంతో అన్నిటి నుంచి కూడా మనకి మోక్షం, ఫ్రీ అయిపోతాం. ఇక ఈర్ష్య, అసూయ, ద్వేష, కోపతాపాలు ఏవి ఉండని మనం వీటన్నిటి నుంచి కూడా మనం విముక్తులమై ఎప్పుడూ సచ్చిత్తానందంలో ఉండగలుగుతాము అన్నది ఆ సచ్చిత్తానంద తత్వం ఉన్న వాళ్ళకే, వచ్చిన వాళ్ళకే అర్థమవుతుంది. వాళ్ళకి తెలుసు ఆ తత్వం ఎంత ఆనందమో, ఆ తత్వం లేని వాళ్ళు ఎలా బాధలు పడుతున్నారు అనేది మిగిలిన వాళ్ళకి మాత్రమే తెలుస్తుంది. మిగిలిన వాళ్ళు ఆ అనుభూతి లేనప్పుడు ఇక ఎంత ప్రయత్నించినా కూడా వాళ్ళకి అది అర్థం కాదు. ఆ మాయలో ఉన్నంత కాలం అర్థం కాదు అంటున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఆదిత్యగతం తేజో, ఆదిత్యుడంటే సూర్యుడు. సూర్యుడి యొక్క తేజస్సు ఎలాంటి తేజస్సు? జగద్భాసయతే అఖిలం, అఖిల జగత్తును భాసింపజేసే, ప్రకాశింపజేసే సూర్యుడి యొక్క తేజస్సు. యచ్చంద్రమసి,
ఆ చంద్రుడి యొక్క తేజస్సు, యా ఛాగ్నం ఆ అగ్ని యొక్క తేజస్సు, ఆ తేజస్సు విద్ధి మామకం నా నుంచే వచ్చిందని తెలుసుకో అంటున్నారు. సో ఈ ప్రపంచం మొత్తం నీకు కూడా ప్రకాశింపజేసే సూర్యుడి యొక్క తేజస్సు, చంద్రుడి యొక్క వైభవం, అగ్ని యొక్క తేజస్సు కూడా నా నుండే వచ్చాయి. ఇంకా అంటే భగవంతుడు విభూతుల్లో మనం చూసాం ఆయన అన్నిట్లోనూ ఉన్నారు అన్నది. ఇంకా ఇక్కడ కొన్ని విషయాలు చెప్తున్నారు. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్ష్యలో ఉంటాయి. కక్ష్య అంటే ఏంటి? దారి. ఎవరి దారి? ఈ ప్లానెట్స్ యొక్క దారి అనమాట. ఇంగ్లీష్లో ఆర్బిట్ అంటాం, తెలుగులో కక్ష్య అంటాం. సో ప్రతి ప్లానెట్కి దాని దారి దానికి ఉంది. భూమి దారి భూమిది, మరి అలాగే శుక్రగ్రహం, శనిగ్రహం, మరి మంగళగ్రహం, మార్స్, జూపిటర్, ప్లూటో, సాటర్న్, మెర్క్యూరీ, వీనస్, ఇవన్నీ కూడా అంటే బుధ, గురు, శుక్రు, శని ఇవన్నీ కూడా గ్రహాలు. వీటన్నిటికీ ఎవరి దారి వాటికి ఉంది. ఒకళ్ళ దారిలోకి ఒకళ్ళు వెళ్ళవు, వాటి దారిలోనే అవి ప్రయాణం చేస్తాయి. ఇక్కడ దారంలాగా వాటి రూట్ మనకు కనపడుతుంది. మరి భూమి, సూర్యుడు అన్నీ కూడా అనునిత్యం వాటి డ్యూటీ చేస్తూనే ఉన్నాయి. భూమి ప్రతి క్షణం తిరుగుతూనే ఉంది. కొంచెం అటు ఇటు అయితేనే భూకంపం అంటాము. మరి అంత పర్ఫెక్ట్గా ఎలా పనిచేస్తున్నాయి ఇవన్నీ అంటే ఈ విశ్వమంతా నేనే ప్రతి గ్రహంలోకి ప్రవేశిస్తున్నాను. నా శక్తి ద్వారా అవి కక్ష్యలో మార్గంలో ఉన్నాయి. భగవత్ శక్తి లేనిదే మరి ఇంత కరెక్ట్ అయిన మార్గం. మనం లైన్ గీస్తేనే అంత చిన్నగా మరి గీలేము. మరి అవి ప్రయాణం ఎంత కరెక్ట్గా చేస్తున్నాయో చూడండి. ఒక్క సెంటీమీటర్ కూడా అటు ఇటు ఆ మార్గం నుంచి అవి డీవియేట్ అవ్వవు. ఆలోచిస్తే ఎంత వింతగా ఉంటుంది. మరి ఇంత మనం ఈ దారులు చూడండి ఎంత కరెక్ట్గా ఉన్నాయో. ఒకదానికి మధ్య ఉన్న డిస్టెన్స్ అది ఎప్పుడు కూడా మారదు. అదే డిస్టెన్స్ మెయింటైన్ చేస్తూ అలాగే అన్నీ ఎవరు నడిపిస్తున్నారు? నేనే అని భగవంతుడు స్వయంగా ఇక్కడ చెప్తున్నారు. నా శక్తి ద్వారా అవి కక్షలో వాటి దారిలో అవి ఉన్నాయి అంటే ఎవరు నడిపిస్తున్నారు అంత కరెక్ట్గా? నేనే. నా శక్తి. నేనే చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని, సోమో భూత్వా రసాత్మకః. సోమరసం అంటే చంద్రరసం. అది చాలా మూన్ లైట్లో పెడితే ఎన్నో ఆయుర్వేదిక మందులు కూడా తయారవుతూ ఉంటాయి ఆ చంద్ర కాంతికి. కాబట్టి అది చాలా మంచిదని చెప్తూ ఉంటారు ఆయుర్వేద మందులు కూడా అలా. అందుకే చంద్రకాంతిలో పెడుతూ ఉంటారు. సో ఆ ఔషధాలన్నిటికీ జీవన రసాన్ని నేనే చంద్రుడిగా మారి ఆ ఔషధాలన్నిటికీ ఆ రసాన్ని సరఫరా చేస్తాను. సో అవన్నీ కూడా మరి భగవంతుడి యొక్క శక్తియే. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అహం వైశ్వానరో భూత్వా, నేను మరి అగ్ని, అన్ని ప్రాణినాం దేహమాశ్రిత, అన్ని ప్రాణుల దేహాల్లోనూ జఠరాగ్ని రూపంలో ఉన్నాను నేను. ప్రాణాపాన సమాయుక్త ఈ వాయువులు ఉన్నాయి కదా, పంచవాయువులు, ప్రాణవాయువు, ప్రాణము, అపానము, వాయువు అంటూ ప్రాణాయ స్వాహ, అపానాయ స్వాహ, సమానాయ స్వాహ అంటూ ఉంటారు. ఏది పూజ చేసినప్పుడు కూడా మొట్టమొదట మనం అన్ని ప్రాణాలను, పంచ ప్రాణాలు తలుచుకుంటారు. సో వాటన్నిటికీ కూడా తీర్థం ఇస్తాము. సో ప్రాణాపాన ఈ వాయువులన్నిటితో కలిసి పచామ్యన్నం చతుర్విధం, 4 రకాలుగా తీసుకునే ఆహారాన్ని జీర్ణించేటట్టు చేస్తాను. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణాపాన వాయువులతో కలిసి 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను అంటున్నారు. సో 4 రకాల ఆహార పదార్థాలంటే పదార్థాలు కాదు, 4 రకాలుగా తీసుకునే ఆహారాలు. ఏమిటి? కొన్ని నవ్వులుతూ తీసుకుంటాం, కొన్ని చీకుతూ తీసుకుంటాం, కొన్ని త్రాగుతూ తీసుకుంటాం, కొన్ని నాకుతూ తీసుకుంటాం. అలాగే జంతువులు ఉన్నాయంటే అవి చాలా నాకుతూ ఉంటాయి, వాటర్ కూడా నాకుతూ తీసుకుంటాయి. సో ఏ రకంగా తీసుకున్నా ఈ 4 రకాల్లో వాటన్నిటిని జీర్ణింపచేస్తాను. ఎలా? ప్రతి ఒక్క జీవరాశి శరీరంలో నేను జీర్ణ
జఠరాగ్నిలాగా వాళ్ళ ఉంటాను లోపల ఉండి అన్ని జీర్ణించేటట్లు చేస్తాను. మరి మనం తీసుకున్న ఈ స్టమక్ జీర్ణించి వేస్ట్‌ని బయటికి పంపించేసి, తర్వాత ఉపయోగపడే పోషక పదార్థాలని శరీరం అంతటా పంపిస్తుంది రక్త రూపంలో. ఎవరు చేస్తున్నారు ఈ మార్పులు? మనం తీసుకునే ఆహారం షేప్ ఏమిటి? అది ఏ రకంగా మారిపోతుంది? మరి లోపల శరీరం అంతా ఎలా బలాన్నిస్తోంది? పనికిరానిది బయటికి ఎలా పంపిస్తోంది? ఇవన్నీ మరి ఎంతటి సైన్స్ ఆలోచిస్తే మనం ఏదో రోజు చేస్తున్న పనైనా మనం ఆలోచించం అది ఎంతటి పని జరుగుతోంది మన శరీరంలో మరి ఇవన్నీ ఎవరు చేస్తున్నారు? జఠరాగ్నితో ఇదే కాదు మరి హార్ట్ పనిచేస్తోంది, లంగ్స్ పనిచేస్తోంది. ఇవన్నీ పనిచేస్తున్నాయి అంటే ఎవరి వల్ల? నేనే అందరిలోనూ ఈ రకంగా జఠరాగ్ని రూపంలో ఉండి అన్నిటికీ కావలసిన ఆ ఆ ఆ జీర్ణశక్తితో ఈ బాడీ పనిచేయాల్సిన విధంగా పనిచేసేటట్లు చేస్తున్నాను అని భగవంతుడి చెప్పారు. 15.15 ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోకం. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సర్వస్య చాహం అందరిలోనూ నేను, అందరి హృదయాల్లోనూ నేను ఉన్నాను సన్నివిష్టుడనై అని చెప్తున్నారు. మళ్ళీ క్లియర్గా నేను అందరి హృదయాల్లో ఆసీనుడనై ఉన్నాను. మత్తా స్మృతిర్ నేనే స్మృతిని, జ్ఞానాన్ని నేనే, అపోహనం మతిమరుపును కూడా నేనే. మీకు స్మృతి నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు అన్నీ కూడా కలిగించేది నేనే. వేదైశ్చ సర్వైర్ వేదాలన్నిటినీ కూడా, సర్వవేదాల్ని కూడా నువ్వు చదివిన అహమేవ వేద్యో నన్నే తెలుసుకుంటావు నువ్వు. వేదాలన్నిటినీ చదివితే నువ్వు తెలుసుకునేది ఏమిటంటే నన్నే. వేదాంత కృత్ అంటే వేదాలను కూర్చిన వాడిని. వేదాంత కృత్ ప్లస్ వేద విదేవ కలిపితే కృద్వేద అంటున్నారు. కృద్వేద అంటే వేదాంత కృత్ వేద విదేవ. కృద్వేద అంటే కృత్ వేద కలిస్తే కృద్వేద అయింది. వేదాంత కృత్ వేదాలను కూర్చిన వాడిని, వేద విదేవ వేదాలు తెలిసిన వాడిని, చ కూడా అహం నేనే. సో వేదాలు కూర్చిన వాడిని, వేదాలు తెలిసిన వాడిని కూడా నేనే. కాబట్టి నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. సర్వస్య చాహం హృది సన్నివిష్టో నేను అందరి హృదయంలో ఆసీనుడనై ఉన్నాను. మత్త స్మృతి నా నుండే స్మృతి, జ్ఞానం, అపోహనం చ కూడా నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కూడా కలుగుతాయి. వేదైశ్చ సర్వైర్ అన్ని వేదాల ద్వారా అహమేవ వేద్యో నన్నే తెలుసుకుంటావు. వేదాంత కృత్ వేదాల యొక్క కర్తను, వేద విదేవ వేదాలు తెలుసుకున్న వాడిని, చ కూడా అహం నేనే. సో ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాలు చదివిన నన్నే తెలుసుకుంటావు. నిజానికి వేదాల యొక్క కర్తను, వేదాలను తెలిసిన వాడిని నేనే అని ఈ శ్లోకానికి. సో భగవంతుడి ఈ లాస్ట్ 3 శ్లోకాస్లో ఇంకా తన గురించి, తన శక్తి గురించి కొన్ని విషయాలు ఎడిషనల్గా మనకి చెప్పారు. ఇప్పుడు పురుషోత్తముడు అనే పేరు ఎందుకు వచ్చిందో చెప్తున్నారు. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ద్వావిమౌ పురుషౌ లోకే ఈ లోకంలో 2 రకాల పురుషులు ఉన్నారు. క్షర చ అక్షర. క్షర మరియు అక్షరులు ఏవచ అని చెప్పేసి అంటున్నారు. క్షరులు అంటే నాశనం అయ్యేవాళ్ళు, అక్షరులు అంటే నాశనం లేని వాళ్ళు. క్షరులు అంటే ఈ భూలోకంలో ఉండేవాళ్ళు, అక్షరులు అంటే ఆధ్యాత్మిక లోకంలో ఉన్నవాళ్ళు. మరి వాళ్ళకి జనన మరణం ఇంకా లేదుగా, వాళ్ళకి విముక్తి వచ్చారు, అందుకని వాళ్ళు అక్షరులు. భూలోకంలో ఉన్న వాళ్ళకి జనన మరణాలు ఉండొచ్చు, అందుకని వాళ్ళు క్షరులు. సో ఇలా 2 రకాల వాళ్ళు ఉన్నారు, క్షరులు, అక్షరులు అని. క్షరః సర్వాణి భూతాని భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవి క్షరుడైతే, కూటస్థోక్షర ఉచ్యతే ఆధ్యాత్మిక ప్రపంచంలో ఉన్న వాళ్ళు అక్షరులు అని చెప్తున్నారు. 2 రకాల వాళ్ళు, ఆధ్యాత్మిక ప్రపంచవాసులు, భూలోకం భౌతిక ప్రపంచవాసులు.
క్షరులు అక్షరులు. సో భౌతిక ప్రపంచంలో వాళ్ళకి ఎలా ఉంటుంది అంటే స్వతంత్రంగా భోగించాలి అది అనే కోరికతో అట్లా ఉన్నవాళ్ళు మరి కర్మబంధాలు ఏర్పరచుకుని ఎప్పటికీ ఈ భౌతిక ప్రపంచంలోనే ఉంటారు. వాళ్ళు క్షరులు. పతనం చెందని వాళ్ళు అక్షరులు. వాళ్ళు మరి భగవంతుడి మీద భక్తి భావంతో ప్రేమతో వాళ్ళు ఎప్పుడు భగవంతుడితో ఉండాలనే కోరికతో వాళ్ళు ఎప్పుడు ఆధ్యాత్మిక ప్రపంచంలోనే ఉంటారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మ్యేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వరః. వీళ్ళిద్దరూ క్షరులు అక్షరులని ఇద్దరున్నారు. వీళ్ళిద్దరితో పాటు ఇంకొక ఉత్తమ పురుషుడు అన్యుడు వేరే ఇంకొక ఉత్తమ పురుషుడు ఉన్నాడు. ఎవరు? పరమాత్ముడు. అత్య ఉదాహృత పరమాత్మ అని చెప్పబడే ఇంకొక ఉత్తమ పురుషుడు ఉన్నాడు వీళ్ళిద్దరే కాకుండా. ఎవరు ఆ పరమాత్మ అంటే యో లోకత్రయం ఆవిశ్య, ఎవరైతే ముల్లోకాలను ఆవహించి, ముల్లోకాలను ఎందుకంటాం, ఉన్నది 14 లోకాలైతే పైలోకం మధ్యలోకం కింద లోకం కాబట్టి బ్రీఫ్ గా ముల్లోకాలు అంటాం. కాబట్టి ఈ ముల్లోకాలను ఆవహించి బిభర్త్య అన్నింటినీ భరిస్తూ అవ్యయుడు నాశనం లేనటువంటి ఈశ్వరుడు ఒకడు ఉన్నాడు. ఈ క్షరాక్షరులు ఇద్దరితో పాటు ముల్లోకాలను ఆవహించి భరించి వాటిని ఉన్న నాశనరహితుడైన ఈశ్వరుడు పరమేశ్వరుడు పరమాత్ముడు సర్వోత్తముడు అయిన ఇంకొక పురుషుడు ఉన్నాడు. ఆయనే భగవంతుడు పురుషోత్తముడు. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః. యస్మాత్ అక్షరం అతీతోహం, కాబట్టి అతను ఈ అక్షరుడు అతీతుడు. అహం నేను ఈ అక్షరుడిని అంటే నాశనం లేని వాడిని, అతీతుడిని. ఎవరికంటే? అక్షరాదపి చోత్తమ, ఈ క్షరుడు అక్షరులు ఇద్దరికంటే కూడా అతీతుడను కాబట్టి ఉత్తముడను కాబట్టి అతోస్మి అయి ఉన్నాను లోకే లోకంలో వేదేచ్ఛ మరియు వేదాలలోను ప్రథిత ప్రసిద్ధి చెందాను పురుషోత్తమ పురుషోత్తముడనని అంటున్నాడు. అంటే ఈ క్షరాక్షరులు ఇద్దరికంటే కూడా నేను అతీతుడను దివ్యమైన వాడిని ఉత్తముడను కాబట్టి ఆయన కారణంగా నేను ప్రపంచంలోను మరియు వేదాలలో పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. అతోస్మి అయి ఉన్నాను లోకంలో మరియు వేదాలలోను ప్రథిత పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. ఎందుకు? క్షరాక్షరులు ఇద్దరికంటే కూడా అతీతుడు కాబట్టి, భగవంతుడు దివ్యమైన వాడు కాబట్టి ఆయన పురుషోత్తముడు. యో మామేవం అసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. ఎవరు భక్తిలో నెలకొంటారో ఇక్కడ చెప్తున్నారు. ఎవరైతే మాం నన్ను అసమ్మూఢో సందేహం లేకుండా జానాతి తెలుసుకుంటారో పురుషోత్తముడనని, ఎవరైతే నన్ను సందేహం లేకుండా పురుషోత్తముడనని తెలుసుకుంటారో వాళ్ళు ససర్వవిద్ భజతి మాం సమస్తము తెలిసిన వాళ్ళు కాబట్టి వాళ్ళు ఎప్పుడు కూడా నా భక్తిలో నెలకొని ఉంటారు. సర్వభావేన భారత, ఎల్లప్పుడూ వాళ్ళు నా భక్తిలో నిమగ్నమై ఉంటారు. నేను పురుషోత్తముడినని అర్థం చేసుకున్న వాళ్ళు ఎప్పుడూ కూడా నా భక్తిలోనే, మరి అందరికంటే ఉత్తముడు అని ఎవరైతే భగవంతుడిని తెలుసుకోగలుగుతారో వాళ్ళు ఎప్పుడు కూడా భగవద్భక్తిలో నెలకొని ఉంటారు. సో భగవంతుడు పురుషోత్తముడు అనేది మనం సంపూర్ణంగా అర్థం చేసుకుని విశ్వసించినప్పుడు ఆ భక్తి భావం పెంచుకోవచ్చు. అందుకే ఆ సర్వోత్తముడు అన్నది మనకి ఇంకా విశదీకరించడానికే ఇవన్నీ కూడా చెప్పారు ఎగ్జాంపుల్స్. నేను అన్ని ప్లానెట్స్ ని నడిపించేది నేనే, ఈ హ్యూమన్ బాడీని కానీ ఏ జీవి బాడీనైనా తిన్నదంతా అరిగించే అన్ని పార్ట్స్ కి శక్తిని పంపించేది నేనే, అన్ని కరెక్ట్ గా పనిచేసేటట్టు చేసేది నా యొక్క సూర్యుడు చంద్రుడు మీరు చూస్తున్న ఇవన్నీ వెలుగులు ఇవన్నీ నేనే ఇస్తున్నాను అని ఇన్ని ఎగ్జాంపుల్ చెప్పి నేను అందరిలో ఉన్నాను,
నా నుంచే మీకు ఏదొచ్చినా జ్ఞాపక శక్తి, మతిమరుపు, జ్ఞానం అన్నీ నా వల్లే. మరి వేదాలన్నీ చదివినా నన్నే తెలుసుకుంటారు. వేదాలను కూర్చిన వాడిని, తెలిసిన వాడిని నేనే అని చెప్పి అంత క్లియర్‌గా భగవంతుడు తన గురించి చెప్పి, ఈ 2 రకాల జీవులు ఆధ్యాత్మిక లోకం, భౌతిక లోకం వీటన్నిటినీ మించిన భగవంతుడు ఉన్నాడు. కాబట్టి అది అందరినీ అన్ని ప్రపంచాల్లో ఆయన వ్యాపించి ఉన్నారు. అన్ని ప్రపంచాల్ని ఆయన నడిపిస్తున్నారు. అన్ని ప్రపంచాల్ని ఆయన భరిస్తున్నారు. కాబట్టి అటువంటి సర్వోత్తముడైన పరమ పురుషుడు, అందుకే పురుషోత్తముడు. ఈ రకంగా ఆయన అందరికంటే కూడా అతీతుడు కాబట్టే పురుషోత్తముడు అని ఆయన అన్నారు. మరి ఆ రకంగా భగవంతుణ్ణి విశ్వాసంతో ఏ డౌట్ లేకుండా పురుషోత్తముడని ఎవరైతే తెలుసుకుంటారో వాళ్ళు సమస్తము తెలిసిన వాళ్ళు నా భక్తిలో నెలకొంటారు. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమైన రహస్యమైన శాస్త్రాన్ని ఇదముక్తం వెల్లడిచేశాను మయా నేను అనగా పాపరహితుడా. సో పాపరహితుడా అర్జున, వేద గ్రంథాల్లో చాలా రహస్యమైన భాగం ఇప్పుడు నేను నీకు వెల్లడి చేశాను. ఏతద్బుద్ధ్వా దీన్ని ఎవరైతే గ్రహిస్తారో అలాంటి బుద్ధిమంతుడు స్యాత్ కృతకృత్యశ్చ భారత, వాళ్ళ ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను కృతకృత్యులు అవుతారు. అన్ని ప్రయత్నాల్లో అంటే ఏం ప్రయత్నాలు వాళ్ళు చేసేది? బుద్ధిమంతులు భగవంతుడిని తెలుసుకునే ప్రయత్నాలు. సో పాపరహితుడా, వేద గ్రంథాలలో అతి రహస్యమైన ఈ భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిమంతులు అవుతారు. వాళ్ళ ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి. బుద్ధిమంతులు అవుతారు అంటే మంచి మార్గంలో ఉన్న వాళ్లే కాదు, చివరికి జ్ఞానవంతులు అవుతారు. ఎలాంటి జ్ఞానం? ఆత్మజ్ఞానాన్ని తెలుసుకునే వాళ్ళు అవుతారు. వాళ్ళ ప్రయత్నాలు ఏముంటాయి? ఆత్మతత్వాన్ని అర్థం చేసుకో. వాళ్ళ ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము? బ్రీఫ్ గా చూడాలి అంటే వేదాల యొక్క అంతిమ సారము ఆ పురుషోత్తముని తెలుసుకోవడమేనని అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమై మానవుడు పరిపూర్ణతను సాధించును. ఎన్ని వేదాలు చదివినా చివరికి దాని మీనింగ్ ఏమిటి అంటే భగవంతుణ్ణి తెలుసుకోవడమే. ఆత్మతత్వం, ఆ పరిపూర్ణ తత్వం తెలుసుకోవడం అంటే ఆ సచ్చిత్తానంద తత్వాన్ని అనుభవపూర్వకంగా తెచ్చుకోగలగటమే. అది తెలుసుకుని ఆయన భక్తిలో నిమగ్నమైనప్పుడు మనిషి పరిపూర్ణతను సాధించగలడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతటితో ఈ